ป้อน้อยหนุ่มผาจ้อรูปหล่อเต๊อะเน่อ ขอความผาสุกความเจริญในธรรม จงบังเกิดแก่คณะศรัทธาญาติโยม ศรัทธาสาธุชนคนดีเฮาทุกท่าน วันนี้รายก๋านสารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน ตางสถานีวิทยุมวลชนคลื่นสีขาวเพื่อชาวประชา ก็มาปะกับศรัทธาญาติโยมเหมือนเช่นเกย ตั้งแต่เวลาบ่าย 3 โมง จ๋นเถิง 5 โมงโดยประมาณ โดยมีต๋นตั๋วเก่ากับผม อาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ต๋ำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน มาเป๋นผู้ดำเนินรายก๋าน เสี้ยงเดือนยี่เป็งไปละเนาะ ศรัทธาญาติโยม เดือนยี่เป็งเสี้ยงไปละ แล้วไปละ ฤดูกาลแห่งก๋านทอดกฐินก็แล้วไปละ ต่อไปก็จะเหลือเป๋นผ้าป่ากา เป๋นงานต่างๆ งานเข้ากงเข้ากรรม เดือน 3 ออกมาก็จะได้เริ่มมีก๋านปฏิบัติธรรมเข้ากรรมแถมละ บ่ว่าจะเป๋นรุกขมูลกรรม โสสานกรรม ปริวาสกรรม แน่ ต่างๆ นี่นะ อันอู้เถิงงานเข้ากรรมนี่นะ ก็จะเริ่มมีกั๋นเข้าไปละ บางตี้เปิ้นก็จะเข้าโสสานกรรม เข้าตี้ป่าจ๊า บางตี้ก็จะเข้าหน้าวัดหน้าวา ฮ้องว่ารุกขมูลกรรม หรือว่าเข้าในวัดในวา บางตี้บางแห่งเปิ้นก็จะเข้าเป๋นปริวาสกรรม อย่างวัดม่อนฤๅษีของเฮาเนี่ย วัดม่อนฤๅษีของเฮานี่เปิ้นก็จะเข้าเป๋นปริวาสกรรม เป๋นประเพณี ปี๋นี้เปิ้นยากก่อ ปี๋นี้เปิ้นงดแล้วก่อครับ เออ ม่อนฤๅษีปี๋นี้เปิ้นงดครับ ปี๋นี้เปิ้นบ่มี แต่ว่าหลายวัดหลายวาเปิ้นก็จะมีอยู่ ปริวาสก็ดี รุกขมูล โสสานกรรม นี่ก็ศรัทธาญาติโยมก็ฮับงานต่างๆ เนาะ มีก๋านมีงานหยังก็ไปจ้วยกั๋น กฐินบ่มีก็ผ้าป่า งานต่างๆ ก็ยังมีอยู่ รายก๋านนี้ออกอากาศตางสถานีวิทยุต่างๆ เช่นว่าสถานีวิทยุคลื่นพระพุทธศาสนา ก๋านศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ต๋ำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาธรรมของท่านอาจ๋ารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา อำเภอฝาง 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ตุ๊ปี้สุเทพ ผู้ควบคุมเสียง สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ต๋ำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเจียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลพิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สองอุทัย สถานีวิทยุบ้านทุ่งเรดิโอ 89.50 เมกะเฮิรตซ์ โดยป้ออุดม แม่เทียมวรรณ พุทธวงศ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง สถานีวิทยุบ้านแป้นเรดิโอ ต๋ำบลบ้านแป้น อำเภอเมือง จังหวัดลำปูน และสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง สถานีวิทยุวัดบุญญาวาสวิหาร 106.50 เมกะเฮิรตซ์ นี้ก็คือรายจื้อรายนามของสถานีวิทยุ ต่างๆ ตี้เปิ้นลิงก์สัญญาณและเข้าสู่วิทยุของศรัทธาญาติโยม และศรัทธาญาติโยมก็จะได้ฟังรายก๋านนี้นะ จะได้ฟังรายก๋านนี้ คลื่นวิทยุของศรัทธาญาติโยม มาปะกั๋นวันนี้ เป๋นวันอังคารตี้ 19 พฤศจิกายน พุทธศักราช 2567 เดือนยี่เหนือ เดือน 12 ใต้ แฮมมานี่ 4 ค่ำ แฮมมานี่แล้ว 4 ค่ำ พร่ำว่าเป๋นวันอังคาร เหลือแถมเดือนป๋ายน้อยเดียวนะ เดือนป๋ายน้อยเดียว ปี๋ 2567 ก็จะจากเฮาไปนะ ศรัทธาญาติโยมนะ ปี๋ 2567 ก็จะจากเฮาไปแถมแล้ว แล้วก็ปี๋ 2568 ก็จะเข้ามา ศรัทธาญาติโยมจะได้ต้อนฮับปี๋ใหม่กั๋นแถมแล้ว จะได้ต้อนฮับปี๋ใหม่ 2568 ขึ้นมาแถม บ่าเดี่ยวนี้ 300 กว่าละ เกือบจะเสี้ยงเดือนละ ถ้าเสี้ยงธันวาก็แปลว่าจ้อยว่องละเน่อ 2567 ก็เสี้ยงละ ต่อไปก็จะเริ่ม 2568 เนาะ ศรัทธาญาติโยม ก๋านงาน ก๋านงานก็เริ่มมีขึ้นมา งานประเพณี งานหยังต่างๆ เข้าโก๋งเข้ากำ ตั้งธงตั้งธรรม ก็จะเริ่มมีละ เดี๋ยวนี้ก็เดือนยี่เป็งก็เสี้ยงละ ลอยกระทงกระแทงหมดไปละ บ่ทบบ่ภาพ เป๋นบ่ทบบ่ภาพก็ยังคงเหลืออยู่พ่อง สักวันสองวันก็จะเสี้ยงละ มีบ่ได้ยินละ ถ้าจะไปได้ยินแถมกำก็ ปู๊นนะ วันเปิ้นเคาน์ดาวน์ ศรัทธาญาติโยม วันเปิ้นเคาน์ดาวน์ ต้อนฮับปี๋ใหม่ เนี่ย เคาน์ดาวน์ ก๋านเคาน์ดาวน์นี่ก็คือนับถอยหลัง แต่ก่อนนี่เปิ้นฮ้องว่านับถอยหลัง ก๋านนับถอยหลังนั้นก็นับไปจาก 10 10 9 8 7 6 5 4 3 2 1 0 ไชโย หวัดดีปี๋ใหม่ อันสมัยก่อนนะ เออ สมัยก่อนจะนับไปอย่างอี้ แต่บ่าเดี่ยวนี้ เปิ้นฮ้องว่าเคาน์ดาวน์ ก็คือนับถอยหลังนั้นนะ นับเหมือนเดียวกั๋น เตี้ยงคืนก็บ่ทบกำปนาด ลุบๆ ลับๆ เหีย ตังวัดตังวาก็สวดมนต์ข้ามปี๋ สร้างปารมีข้าม พ.ศ. ตังวัดก็ตี๋ก๊องกั๋น อุยๆ อายๆ เหีย เออ ตี๋ก๊องพ่องกา ระฆังพ่องกา จิบ่ทบ บอกไฟ เออ ก๋านสวดมนต์ข้ามปี๋ อันนี้นะ วันนี้ก็เอามาอู้กับศรัทธาญาติโยมว่า แถมบ่หลายวันแล้ว ปี๋ใหม่จะมาแล้ว 2568 บ่เล่น เฮาตึงบ่เล่นตั้งแต่เจ้นดายอะ ตึงบ่เล่นบ่ทบบ่ภาพหยังสักอย่างอะ เฮาเล่นก็ตึงเล่นบ่ได้ เฮาตึงบ่ แต่ก็ไปเปิ้นเล่นไหน แต่ก่อนก็ไปหุมผ่อเปิ้นเล่น ฟังเปิ้นเล่น เดี๋ยวนี้บ่เล่น บ่าเดี๋ยวนี้ตึงบ่ใก้ตึงหลวงกั๋ว แล้วก็บ่มีเวลาตวย เออ ได้เตสน์ธรรมตวยหยังตวย บ่มีเวลา แล้วเฮาก็ใหญ่ละ เฒ่าละ บ่เอา มันเป๋นเรื่องของละอ่อนเขา เรื่องของหมู่หนุ่มหมู่ก๋ำเขา นี่ก็ศรัทธาญาติโยม ก๋านงานต่างๆ ก็มันก็เริ่มจะมาแถมแล้ว พอเสี้ยงเดือนยี่แล้วก็อย่างว่านั้นเน่อ เป๋นยามแล้งอะเมาะ ศรัทธาญาติโยม ออกแล้งแห้งไข่ ออกแล้งแห้งไข่ ผ่อไปตางใดตางใดก็เอาละ หมองซอกตอกแซกแต๊ก ผ่อไปตางใดก็เริ่มแห้งแล้วนะ เดือนยี่แฮมมาจ๋นเถิงเข้าเดือนสามนี่ สมัยก่อนเฮาก็จะเกี่ยวข้าวแล้วกั๋นเนาะ สมัยก่อนเฮาก็จะเกี่ยวข้าวละ จะเข้าเดือนสามแล้วจะเกี่ยวข้าวแล้วเน่อ ยาเสวียนกั๋นละกะ ยาเสวียน ยาถุข้าว ยาหลองข้าวกั๋นละกะ แป๋งเกียมตี้จะเอาข้าวมาบ้านแล้ว จะเกี่ยวข้าวละ เกี่ยวแล้วก็ก๋องข้าว ก๋องข้าวแล้วก็ตี๋ข้าว ตี๋ข้าวก็ไม้หีบ ใผมี เอาไม้หีบไป จ้วยกั๋นตี๋ข้าว จะตี๋ตารางกา ตี๋คุกาเนี่ย โอ้ ม่วน ศรัทธาญาติโยมสมัยก่อนเนาะ ขาปิ๊กมาขนข้าวขึ้นหลองเนี่ย ขนข้าวขึ้นหลองก็อย่างว่านั้นเนาะ สังสรรค์เฮฮากั๋น เรื่องเหล้าเรื่องยาสมัยก่อนนะ มันตึงมีลอ แต่ว่ากิ๋นแล้วก็บ่ใจ้ว่ากิ๋นไปยุ่งใผ กิ๋นแล้วก็แก้หลังแก้เอว แล้วก็ปิ๊กบ้านปิ๊กจองไปกิ๋นต้มไก่อิ่มแล้ว กิ๋นต้มไก่อิ่มแล้วก็เมือ สมัยก่อนนะ โอ้ ก็เปิ้นมาหาเฮาก็ยังอั้นนะ เฮาไปหาเปิ้นก็ยังอั้นนะ เอาวันกั๋น เอาวันใส่มือกั๋น เอาวันใส่มือกั๋น เปิ้นก็มาหาเฮาอย่างอั้น เฮาก็ไปหาเปิ้นอย่างอั้นนะ เรียบร้อย ข้าวขึ้นหลองแล้วบ่ ขาตี๋ข้าวมันใจ้ตี๋บ่ได้ลอ ตี๋ข้าวก็กี่ขั้นตอนละ ลักสวกสวกฮูกบ ได้กบปิ๊กบ้านไปตวย ได้ปู๋ปิ๊กบ้านไปตวย มันได้ประโยชน์ตวยโล บ่ใจ้ว่ามาตี๋ข้าวบ่ได้ลอ พ่องบ่เอาปิ๊กสักกำ ห่อละไว้จะดีอะ ถ้าเอาปิ้งอย่างก๋างโต้งอะ เอาปิ้งอย่างก๋างโต้งอะ บ่เอาปิ๊กบ้านสักกำ โอ้ ม่วนนะ และสมัยก่อนมันก็ยังว่านะ กบกาหยังกา เฮาก๋องข้าวมันไปอยู่ เต้า ม่วนเต้า สมัยก่อน สมัย 40 กว่าปี๋นี่นะ 40 50 ต้นๆ นี่นะ โอ้ ม่วน เฮาเป๋นละอ่อน เซาะกบไปตวย เปิ้นตี๋ข้าวก็ตี๋ไป เซาะกบไปตวย มันตึงได้นี่ ค่ำมามันตึงได้แล้วเนี่ย เผื่อปิ๊กไปเผื่อบ้านป้อแม่ แม่ตึงได้ถามแล้วเนี่ย แบบบ้านได้ คิงเขาได้หยังมาพ่อง ได้ละ เอาห่อกบยื่นเหีย กำบ่ได้หยังก็เปิ้นไปเซาะหากั๋นยาบๆ ก็คิงเขายังบ่เซาะ เอาแหมละ บางคนก็เก่ง ได้นกคุ้มกา ได้ไก่น้ำกา นะ ได้ไก่น้ำกา ได้นกเป็ดกา นกหวักกา พ่องก็ได้ พ่องมือฉมังนะก็ได้ไก่น้ำไปกา มันก็กุ้มคาบข้าวไปแล้วโล ศรัทธาญาติโยม บ่าเดี่ยวนี้หาเป๋นยาเน่อ ไก่น้ำนะ ไก่น้ำนี่หาเป๋นยาบ่มี อาตมาบ่ได้ปะได้เป๋น 30 กว่าปี๋แล้วก้า ไก่น้ำเนี่ย แต่ก่อนยังปอฮู้เปิ้นได้กั๋น อันเฮานี่บ่ได้กิ๋น แต่เปิ้นข้างๆ บ้านเปิ้นได้กิ๋นกั๋น เปิ้นได้ไก่น้ำกา นกเป็ดกา เปิ้นก็ได้ไป อันนี้บรรยากาศเก่าๆ นะ เอามาเล่าหื้อกับศรัทธาญาติโยมเฮาได้ฟังกั๋น เอามาเล่าหื้อศรัทธาญาติโยมเฮาได้เข้าใจ๋กั๋น เมื่อมาปะกั๋นแล้วก็บ่หื้อได้กลาดเกลี้ยวเสียเวล่ำเวลา ก็จะได้ประชาสัมพันธ์ข่าวสารงานบุญตี้มันปอมีอยู่ก่อน วันตี้ 23 ธันวาคม เดือนหน้านี้นะ ก็ตี้วัดอาตมาเน่อ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน เปิ้นจะมีงานฉลองก๋าตั้ง ต้านเจ้าอาวาส แล้วก็ก๋าตั้งฉลองปริญญาตรีโท มีก๋านฉลองก๋าตั้งเจ้าอาวาส แล้วก็ฉลองปริญญาตรีโท วันตี้ 23 เน่อ วันตี้ 23 ธันวา นี่ก็ศรัทธาญาติโยมใผจะไปฮ่วมกิ๋นฮ่วมตานก็น้อมเจิญเจริญปอนเน่อ แล้วก็วันตี้ 12 มกราคม 68 นี่ก็ตี้รายก๋านธรรมะคลายเครียด ทีมงานธรรมะคลายเครียดจะได้ไปทอดผ้าป่าตี้วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเจียงใหม่ เปื้อสมทบทุนซื้อพัดลมไอน้ำ แล้วก็เอาบำรุงวัดวาเนาะ เปื้อสร้างเสนาสนะต่อไป ก็มีปี้พิสมัยเป๋นเก๊าเป๋นประธาน จะได้จัดงานผ้าป่าสามัคคีขึ้น วันอาทิตย์ตี้ 12 มกราคม ตรงกับเดือน 4 เหนือ ขึ้น 14 ค่ำ โอ้ ตรงกับวันเปิ้นห่อขนมเดือน 4 เป็ง แต๊ วันนั้นนะ เปิ้นห่อขนมเดือน 4 เป็ง หลังวันเด็กและ 1 วัน หลังวันเด็ก 1 วันเน่อ หลังวันเด็ก ก็จะได้ไป จะได้ทำบุญทอดผ้าป่าตวยกั๋น แล้วก็ 31 มีนาเถิง 1 เมษานะ ก็ประเพณีวัดอาตมาเน่อ ประเพณี 31 มีนาแล้วก็ 1 เมษาเน่อ ศรัทธาญาติโยมไปฮ่วมกิ๋นฮ่วมตานกั๋น สำหรับปอยหลวง เปิ้นเลื่อนไปเน่อ ปอยหลวงนะ ก่อนทีว่าจะปอยหลวงกับประเพณีนั้นจะเอาพร้อมกั๋น แต่ว่าตางต้านอาจ๋ารย์ ต้านพระมหาถวิล ต้านด็อกเตอร์พระมหาถวิล จารุเตโช ซึ่งเปิ้นเป๋น ถือว่าเป๋นบอสใหญ่ ถือว่าเปิ้นเป๋นบอสใหญ่แห่งก๋านจ้วยสร้างวัดสร้างวา เปิ้นก็ว่าขอเป๋นพฤษภาได้ก่อ ปอยหลวงขอเลื่อนไปก่อนเนาะ แต่ประเพณีหื้อมันคงเดิมนั้นนะ ประเพณีนี่เปลี่ยนไปบ่ได้ละ ฉะนั้นปอยหลวงจะเลื่อนไปเป๋นพฤษภา แต่ยังบ่ฮู้วันแน่นอนว่าวันตี้หยัง ก็ปอยหลวงวัดสันเหมืองนั้นนะ ปี๋นี้เปิ้นต้านมหาถวิลเปิ้นก็ขอเลื่อนไป ขอเลื่อนไปเป๋นพฤษภาคมปู้นเน่อ ปอยหลวง แต่ว่าประเพณีนั้นมีอย่างเก่า ประเพณีนั้นมีอย่างเก่า 31 แล้วก็ 31 มีนา 1 เมษา ก็คือตั๋วเดิมนะ ประเพณี แต่ว่าปอยหลวงนั้นจะเป๋นเลื่อนไปเป๋นพฤษภาคม เลื่อนไป เลื่อนขึ้นไป เลื่อนลงไป เลื่อนลงไป เป๋นพฤษภาคมหลังปี๋ใหม่เมืองแล้ว แต่จะเป๋นวันตี้หยังนั้น เดี๋ยวอาตมาได้ข้อมูลแล้วจะมาแจ้งศรัทธาญาติโยมแหมกำนึ่ง ทีแรกว่าจะเอาพร้อมกั๋น แต่ต้านด็อกเตอร์มหาถวิลเปิ้นก็บอกว่า โอ้ ขอโยมของอาตมาบ่พร้อมเตื้อ ฉะนั้นขอเลื่อนไปเนาะ ขอเลื่อนไปเป๋นพฤษภาคมหลังปี๋ใหม่แล้ว หลังสงกรานต์แล้ว อันนี้ก็แจ้งกับศรัทธาญาติโยมนะ ว่าขอเลื่อนไปอีก 1 เดือน เลื่อนไปอีกเกือบ 2 เดือนนะเนาะ เลื่อนไปอีกนิดหน่อยนะ นิดหน่อยสำหรับปอยหลวง แต่ประเพณีนั้นคงเดิม อันนี้ก็คือวัดของอาตมาภาพ นี่ก็แจ้งกับศรัทธาญาติโยมนะ เอาละศรัทธาญาติโยม ต่อไปนี้อาตมาภาพจะได้น้อมเอาพระธรรมเตสนามหาจาตุเวสสันดรชาดก วันนี้จะเป๋นกัณฑ์ตี้ 4 เน่อ วันนี้จะเป๋นกัณฑ์วรรณประเวท วันนี้จะเป๋นกัณฑ์วรรณประเวท เป๋นจ๊ะต๋าของผู้ตี้เกิดปี๋เถาะเปิ้งกระต่าย ผู้ใดตี้เกิดปี๋เถาะเปิ้งกระต่าย ก็ปู๋จาธรรมกัณฑ์นี้เน่อ มี 57 คาถา 57 นี่ก็ ใผมีผางผะตีด 57 ดวง หรือว่าเตียนแส้ เตียนแส้หรือว่าธูปนี่นะ 57 อัน ปู๋จาเป๋นคาถาธรรมเน่อ ปู๋จาคาถาธรรมเป๋นจ๊ะต๋านะ จ๊ะต๋าของญาติโยม 57 เน่อ 57 เล่ม หรือว่า 57 อันเน่อ เมื่อวันอังคารตี้แล้ว อาตมาได้เตสน์ไปจ๋นเถิงว่า พระเวสสันดรนางมัทรีเจ้าจารีน้องกัณหา เสด็จจากเชตุดร มุ่งหน้าไปตางหน้าเรื่อยๆ ยามนั้นก็มีคน มีพราหมณ์สี่คน ยาจกสี่คน เข้ามาขอม้าสี่ตั๋ว พระเวสสันดรก็หื้อตาน มาแถมกำนึ่ง มียาจกแถมคนนึ่งก็เข้ามาขอรถ พระเวสสันดรก็หื้อรถเป๋นตาน แล้วก็พระเวสสันดรอุ้มเจ้าจารี นางมัทรีอุ้มน้องกัณหา เสด็จเข้าป่าไม้หิมพานต์ วันนั้นอาตมาภาพได้เตสน์มาเถิง ได้เล่ามาเถิงนี่นะ วันนี้ก็จะมาเล่าต่อในกัณฑ์วรรณประเวทเน่อ อ้าว ศรัทธาญาติโยมตังหลาย ตี้เป๋นเจ้าภาพก๋านเตสน์ก๋านธรรมปี๋กระต่าย เอาเตียนแส้ เอาเตียนคาถาธรรมไปจินอกปู๊นเน่อ เอาไปจิเลย ใผตี้ไปยากก็เอาฝากคนตี้ไปง่ายเอาไป ใผตี้ไปยากก็เอา คนใดตี้ไปยาก อี่แม่ อี่ป้อ อี่แม่ตี้ไปยาก ลุกยาก นั่งยาก ก็เอาฝากคนตี้ว่องไว เอาไปจิคาถาเน่อ เอาไปจิตังนอกปู๊น จิตังนอกปู๊น ในนี่บ่เอา ในนี่มัน กะเดี่ยวมันควรโฮมกั๋น มันม่วน เอาไปจินอกปู๊นเน่อ เอาไปจิเลย จิเลย เดี๋ยวธรรมจะขึ้นละ ธรรมจะขึ้นละ จิคาถาธรรมเน่อ อ้าว ต่อไปจะได้เตสน์ละเน่อ เตสน์แล้วก็จะได้ลวดเล่าสู่ศรัทธาญาติโยมนะ กัณฑ์วรรณประเวท 57 คาถา จ๊ะต๋าผู้ตี้เกิดปี๋เถาะเปิ้งกระต่ายเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ลำดับธรรมเตสนาบัดนี้ก็มาเถิงวรรณประเวทกั๋นใหญ่กว้าง ส่วนอันว่ามหากษัตราตังสี่ก็ได้เจิญเตียวไป ในเข้าป่าไม้ไพรนา กั๋นว่าต้านหาต้านได้ปะคนตังหลาย อันนาอยู่สองท่าราบข้างหนตาง เจ้าก็ถามว่า เขาวงกตอยู่ยังตี้ตังใด เมื่อนั้นจาวบ้านตังหลาย ก็ฮู้สัญญาว่าพญาเวสสันตรราชได้กากาศจากเมือง เขาก็ยกมือสากราบไหว้ว่า ภันเต ข้าแด่มหาราชเจ้า หนตางเข้าไปสู่ยังตี้อยู่วงกตกิรีอันมีไก๋บ่ใจ้ใก้แลนา เขากล่าวสันนั้นแล้วก็ลวดร้องไห้ แล้วจี๊บอกหนตางแก่พญาเวสสันตรราชยามนั้นแลนา ส่วนอันว่าเจ้าจารีน้องกัณหา ก๋านเขาหันนาลูกไม้และดอกไม้ก็มีใจ๋ใค่ได้ก็ร้องไห้วอนขอ ยามนั้นส่วนอันว่าเตวดาอันอยู่รุกขาต้นไม้ก็อินดูเจ้าหน่อไท้สองกุมาร ก็บันดาลหื้อกิ่งก้อมน้อมปอยหัตถาถือได้ พญามหาสัตว์เจ้า ก็บิด หน่วยไม้และดอกไม้หื้อแก่สองกุมารนา ยามนั้นนา ส่วนอันว่านางมัททีก็อัศจรรย์ใจ๋ยิ่งนัก จึงกล้ำเปิงในใจ๋ว่า อโห วตะโภ โอยหนอ อันว่าต้นไม้นี้หนอ หากเหมือนว่าจักมีจิตมีใจ๋ ฮู้ได้เต้าว่าสองหน่อไท้กุมารนาร้องไห้เปื้อจักขอเอา ส่วนว่าต้นไม้ก็มาเหมือนดังมีใจ๋ ก็น้อมกิ่งก้อมลงมา เป๋นกวนอัศจรรย์ขนลุกขนปองแต๊แลนา เอา ศรัทธาญาติโยม ต่อไปก็เป๋นก๋านเล่าละเนาะ เมื่อพญาเวสสันตระ นางมัทที เจ้าจารี น้องกัณหา เสด็จเข้าป่าไม้ กั๋นว่าหันปี้น้องจาวบ้านป่า เปิ้นไปเข้าป่ากา ไปสวนกาเนาะ เตื้อเปิ้นเข้าไปป่า ไปเซาะหาของป่ากาหยังกา พระมหาสัตว์เจ้าคือพญาเวสสันตระ ก็ถามคนตังหลายว่า ปี้น้องจาวบ้านเฮาเหย เขาวงกตอยู่ไหนหา ยามนั้นคนตังหลายก็ฮู้สัญญาว่านั่นคือพระเวสสันดร นางมัทที เจ้าจารี น้องกัณหา จะเสด็จเข้าป่าเขาวงกต ก็เลยยกมือขอเดชะพระยามิพ้นเกล้า บ่าเดี่ยวนี้อันว่าเขาวงกตนั้นบ่ใจ้ใก้เน่อ ไก๋หลายร้อยโยชน์ขนาดนา โอ้ บ่ใจ้ใก้ ว่าแล้วก็ปากั๋นไห้เปื้ออินดูพญาเวสสันตระ พญาเวสสันตระก็ เออ ขอบคุณเน่อ อ่ะ ยินหลียินจมข้า เออ บ่ใจ้ก่ะ พระเวสสันดรเป๋นไทใหญ่ก่ะ เนาะ ยินหลียินจมข้า ยินหลียินจมข้าอ้อ เออ ยินหลียินจมข้าอ้อ ใจ้ก่ะ เฮ้ แต่ว่าเล่าขวัญเปิ้นไปเลย โอ้ย มันบ่ได้เล่น มันก็บ่ม่วนเนาะ ก็ เออ ยินดีเน่อวะ แล้วก็เสด็จปากั๋นเข้าป่าไม้ไป ผ่านเขาบ่ฮู้สักกี่ลูก ศรัทธาญาติโยม ผ่าเขาไป โอ้ อาจขึ้นดอยลอยห้วยนะ เปิ้นว่าขึ้นดอยลอยห้วยเนาะ ไปเขาไปดอยนั้นมีบ่ฮู้สักกี่ลูกวะ ถ้าหนตางทั่วไป ถ้าคนเดินตางทั่วไปเนี่ยจะ 3 วันว่าจึงจะป๊นเข้าสู่เมืองเจตราช แต่ว่าพญาอินทร์ย่อหนตาง ย่อหนตางหื้อพระเวสสันดร นางมัทที เจ้าจารี น้องกัณหา ได้วันเดียว ย่อหนตางหื้อได้วันเดียวก็มาเถิงเมืองเจตราช ศรัทธาญาติโยม โอ้ ถ้าธรรมดาอันนี้จะเตียว 3 วัน 3 คืนกั๋นนะ จึงเจ้นจะพบเมืองเจตราช แต่นี้ เข้าไปได้วันเดียวก็เถิงเมืองเจตราช แล้วมหากษัตริย์ขัตติยะตึงสี่ก็พักอยู่ตี้ศาลา พักตี้ศาลาใก้ๆ ประตู๋เวียง พักหื้อมันเย็นก่อน แล้วก็จะนอน ถ้ามันพูกก็ก้อยไปเอกอะเนาะ โอ้ ศรัทธาญาติโยมเหย ยามนั้นนางมัททีก็ปัดฝุ่นผงธุลีเนาะ ปัดขี้ฝุ่นอันป้อป๋ายตี๋นของพญาเวสสันตระ ปัดขี้ฝุ่นหยังหื้อเรียบร้อยแล้วก็ นางมัททีว่าจะไปยืนอยู่ตี้หน้าประตู๋ศาลา เปื้อว่าจาวเจตราชตังหลายจะได้หัน นางมัททีก็ไปยืนอยู่ตี้ประตู๋ศาลานั้น ยามนั้นคนตังหลาย เมืองเจตราชนั้นเป๋นเมืองของ ญาติของนางมัทรีแหมกำนึ่งนะ เมืองเจตราชนี่นะ เป๋นเมืองของญาตินางมัทรีแหมกำนึ่ง นางมัทรีก็ยืนอยู่หั้น ยามนั้นหมู่คนตังหลายไปหันใส่นางมัทรี ก็เลยเข้ามาถามนางมัทรีว่า แม่พญา โห แม่พญามาได้อย่างใด บ่าเดี่ยวนี้ปอมืดปอค่ำ แม่พญามาได้อย่างใด มีไหนบริวาร มีไหนทหารเสนาอามาตย์ มีไหนหมด แล้วบ่าเดี่ยวรถกาหยังกา พระแม่เจ้าอย่างใดบ่าเดี่ยวนี้ พระแม่เจ้าเตียวมากา พระแม่เจ้ามีอะหยังเถิงได้มาตี้นี่ นางมัทรีก็ว่า เฮาเนี่ยอยู่ปู๊นก็สุขสำราญดี อยู่เมืองเจตุดรนั่นนะ สุขสำราญ บ่มีใผเต้า บ่มีใผเปียง แต่ว่าบ่าเดี่ยวนี้เปิ้นขับไล่พระเวสสันดรหนี ข้ามัทรีจ๋ำต้องมาตวย ยามนั้นคนตังหลายฮู้ข่าวอย่างนั้นก็ฟั่งไปทูลเจ้าพญาเจตราช เจ้าพญาเจตราชก็ฟั่งหาพระเวสสันดรมากาก็ฟั่งปากั๋นไปต้อนฮับ เมื่อปากั๋นไปต้อนฮับก็ถามว่า ข้าแต่มหาราชะเจ้า เหตุไฉนเล่า มหาราชะเจ้ามาด้วยเรื่องใด หมู่บริวารของท่านมหาราชะเจ้ามีไหน แล้วเป๋นฉันใดมหาราชะเจ้าเถิงได้มาเพียงลำพังอย่างอี้ เป๋นเพราะเหตุอะหยังจา หรือว่ามีสงคราม หรือว่าอย่างใด ใผเยียะหยังหื้อ ยามนั้นพญาเวสสันดรก็ตอบจาวเจตราชว่า เอ้ย จาวเจตราช เจ้าเจตราชตังหลาย เฮานี่อยู่ตี้ปู๊นก็สุขบานหวานใจ๋ บ่มีเรื่องใดเกิดขึ้น แต่ว่าเฮาได้หื้อตานจ๊างเผือกอันเป๋นจ๊างกู้ปารมีของเฮา จาวบ้านจาวเมืองบ่ปอใจ๋ ไปสนส่อป้อของเฮา คือพระเจ้าสนใจ๋ พระเจ้าสนใจ๋ซ้ำบ่พิจารณาไล่เฮาหนี บ่าเดี่ยวนี้เฮาก็อยู่บ่ได้ เฮาจะเดินทางไปตี้เขาวงกต เฮาก็เลยมาพักตี้นี่คืนนึ่ง ยามนั้นเจ้าพญาเจตราชก็ยกมือไหว้ ข้าแต่มหาราชะเจ้า อันว่าเขาวงกตนั้นอยู่ไก๋บ่ใจ้ใก้ แล้วเป๋นตี้อยู่แห่งเสือหมีผีป่าตังหลาย แล้วก็หนตางมันไปยาก เอาอย่างอี้ ขอมหาราชะเจ้าอยู่ในเมืองเจตราชเนี่ย เป๋นเจ้าพญาเมืองเจตราชเนี่ย บ่ถ้าไปละ ข้าจะสละราชบัลลังก์ ข้าจะสละราชบัลลังก์หื้อแก่พระองค์ ขอพระองค์นั่งแต้นอยู่ในเมืองเจตราชนี้ อย่าได้ไป เมื่อนั้นพญาเวสสันดรก็กล่าวกับพญาเจตราชว่า เออ ข้าแห่งเจ้าเจตราช แล้วจะเอาบ้านเมืองเนี่ย ระหว่างเจตราชกับเจตุดร จะเอามาผิดกั๋น จะเกิดสงคราม จะเกิดฆ่าฟันบั่นแตงกั๋น เพราะเฮาเป๋นเหตุ เพราะว่าเปิ้นฮู้ว่าเฮาหนีจากเวียงเจตุดร แล้วมาอยู่เวียงเจตราช จาวเจตุดรก็ย่อมจะบ่ปอใจ๋ ก็จะเกิดสงครามฆ่าฟันบั่นแตงกั๋น ฉะนั้นเมื่อเสด็จป้อไล่เฮาหนี เฮาก็ควรหนี เฮาว่าจะไปอยู่เขาวงกตคีรี เฮาก็จะไปอยู่เขาวงกตคีรีปู๊น ยามนั้นพระเจ้าเจตราชก็กล่าวว่า ข้าแต่มหาราชะเจ้า อันว่าเขาวงกตนั้นบ่ใจ้เป๋นตี้ดี มีสะปะ ภัย เสือหมีผีป่า หมาจิ้งจอก หมาใน หมาผี นัก ผีป่าก็นัก อะหยังต่างๆ ก็นัก ปายบ่ปอไปกั้นไปอยากแถม ได้กิ๋นก้าลูกไม้หัวมัน จะเป๋นก๋านลำบากแก่มหาราชเจ้า ขอว่า ขออาราธนามหาราชเจ้าจงอยู่เนี่ย กำเดียวเนี่ย ข้าจะหื้อม้าเร็วล่นไปบอกพระเจ้าสนชัย แล้วพระเจ้าสนชัยอนุญาต แล้วก็จะหื้อม้าเร็วปิ๊กมา ข้าจะอภิเษกอดิเรกมงคล ยกเอาต๋นมหาราชเจ้ามาเป๋นเจ้าเมืองเจตราช บ่ถ้ากั๋วในเมืองเจตราชนี้บ่กั้นบ่อยาก น้ำเผิ้งน้ำมิ้นหากมีหลาย ข้าวก็นัก ข้าวสาลี ข้าวโพดข้าวปาง ปะเลอะปะเต๋อ ผลหมากรากไม้ จิ๊นป๋าอาหารปะเลอะ น้ำเผิ้งน้ำมิ้นปะเลอะ มีหมดทุกอย่าง ขอมหาราชเจ้ารอกำเดียว ข้าจะหื้อม้าเร็วล่นไปหาพระเจ้าสนชัย เปื้อขออนุญาตหื้อพระองค์ครองเมืองเจตราชแห่งนี้ พญาเวสสันดรบอกว่า โอ้ ข้าแต่เจ้าเจตราช บ่เอา ข้าบ่เอา กำเดียวยิ่งเสด็จป้อฮู้ เสด็จป้อจะว่า เออ ลูกคนนี้อย่างอั้นอย่างอี้ มันจะเกิดสงครามขึ้น คนตี้บ่ฮู้เรื่องก็จะมาต๋าย เพราะสงครามนี้ ฉะนั้นเฮาจะขอไปเมือง ไปเขาวงกต เฮาบ่ขออยู่ ต้านจะหื้อเฮาอยู่อย่างใด เฮาก็บ่สามารถจะอยู่ได้ เฮาจะต้องไปเขาวงกต เฮาจะมาพักตี้นี่คืนเดียวบ่ดาย พระเจ้าเจตราช แล้วก็เสนาอามาตย์ตังหลายก็ปากั๋นน้อมไหว้ เปื้อขอหื้อพญาเวสสันตระอยู่เมืองเจตราช แต่พญาเวสสันตระบ่เอา เมื่อพญาเวสสันตระบ่เอา เขาก็เลยปากั๋นอยู่เวรอยู่ยามหื้อเจ้าเจตราช อยู่เวรอยู่ยามหื้อ จ๋นเถิงหื้อพระเวสสันตระนางมัทรีเจ้าจารีน้องกัณหา นอนอยู่คืนนึ่ง แล้วเมื่อเสี้ยงคืนนึ่ง แจ้งมาแล้วก็ หื้อเสวยข้าวน้ำโภชนะอาหาร เมื่อเสวยข้าวน้ำโภชนะอาหาร พระเจ้าเจตราชก็จี๊หนตาง อันจะเข้าไปสู่เขาวงกต หื้อพญาเวสสันตระฟัง พญาเวสสันตระก็ดีอกดีใจ๋ ว่าบ่าเดี่ยวนี้ หนตางมันไปซื่อนี้ หนตางมันคดเคี้ยวหน่อยเน่อ หนตางคดเคี้ยวเลี้ยวรถพ่อง อันเปิ้นจะฮ้องว่าเขาวงกต มันคดเคี้ยวเลี้ยวรถ เถิงหนตางพันเกี่ยวตี้เลี้ยวรถน่ะ ก็ไม่คดเหมือนหนึ่งในน้ำใจ๋คน ญาติโยมเกยอ่านก่อ สุสาครน่ะ แล้วสอนว่าอย่าไว้ใจ๋มนุษย์น่ะ มันแสนสุดลึกล้ำเหลือกำหนด เถิงเถาวัลย์ว่าพันเกี่ยวว่าเลี้ยวรถ ก็ไม่คดหนึ่งในน้ำใจ๋คนเนี่ย เรื่องพระอภัยมณีอะ หนังสือนี้จะอยู่ใน ป.3 ก้าหา เออ ป.3 รุ่นก่อนนะ หนังสือมณมณีอะ ถ้าว่าจ๋ำบ่ผิดนะ โอ้ ไปแบบปูนเกินเน่อ มีละ เปิ้นโละขว้างหมดละ นอกจากว่าใผตี้แสวงหาหนังสือนั้นไปเซาะหา ไปเข้ากูเกิล ไปเซาะหาหนังสือมณมณีเอา จะมีอยู่ นี่ก็ พระเจ้าเจตราชจี๊หนตาง หื้อพญาเวสสันตระฟังแล้วก็บอกว่า ไปซื่อนี้เน่อ หนตางนี่นะ มันผ่านเขาลูกนั้นลูกนั้น โอ้ย นักหนาปะป้าน แล้วมันจะเป๋นเขาวงกตนี่ มันจะคดเคี้ยวเลี้ยวรถ บ่ใจ้สะเล็กสะน้อย ถ้ามหาราชเจ้าจะไปแต๊ๆ แล้วก็ พระเจ้าเจตราชก็กั๋วว่า จะมีคนไปทำอันตรายแก่พญาเวสสันตระ นางมัทรี เจ้าจารีน้องกัณหา ก็เลยตั้งพรานคนนึ่ง จื้อว่าเจตบุตร บอกว่าพรานเจตบุตรเป๋น รปภ. ฮักษาป่าไม้เขาวงกตแห่งนี้ ใผเข้านอกออกใน เนาะ ใผเข้าในออกนอกต้องพิจารณา ถ้าว่ามาฮ้ายเปื้อจะมาทำแก่พญาเวสสันดร ฆ่าได้เลย รปภ. จ้างหื้อพรานเจตบุตรเป๋นพรานหนุ่ม ฮับอาสา พระเจ้าข้า นี่ เจตบุตรมีหมาเถิง 32 ตั๋ว แต่มันยังบ่เถิงนี้เตื้อ มันต้องผูกหน้าปู้นก่อน หมาของพรานเจตบุตรนี่นะ จะต้องผูกชูชกปู้น ผูกนี้ยังไม่เถิง แต่เอ่ยหื้อฟังบ่ดาย เอ่ยหื้อฟังเฉยๆ ศรัทธาญาติโยม เมื่อพญาเจตราชส่งพระเจ้าเวสสันดรแล้วก็ปิ๊กคืนไป พระเวสสันดร นางมัทรี เจ้าจารีน้องกัณหาก็เดินตางไป เดินตางข้ามเขาข้ามดอยไป จ๋นเถิงไปพักสถานตี้นั้น สถานตี้ดอยแห่งนึ่ง นอนคืนนึ่ง นอนคืนแล้วก็เสด็จไปแถม ไปแถมก็ไปเถิงตี้ฝั่งน้ำ ฝั่งแม่น้ำ ก็อาบองค์สรงเกศเกล้า แน่ ศรัทธาญาติโยม อาบองค์สรงเกศเกล้านี้ก็คืออะไร อาบน้ำสระผม อาบน้ำสระผม แล้วก็เสวยข้าวน้ำโภชนะอาหารอันมีรสหวาน อันพรานป่าได้ถวายมา แล้วพระองค์ก็คือพญาเวสสันดร ก็ได้ถวายปิ่นคำแก่พรานป่าคนนั้น เมื่อกิ๋นน้ำอาบน้ำได้เต๋มตี้แล้ว ปออกปอใจ๋แล้ว ก็เอากั๋นเดินตางต่อไป เมื่อเดินตางต่อไป ยามนั้น หินปันธุกัมพลศิลาอาสน์ อันเป๋นแต้นนั่งของพระอินทร์ ต๋ามปกตินั้น หินปันธุกัมพลศิลาอาสน์เนี่ย จะนุ่มเหมือนสำลี แต่วันนั้นเกิดแข็งกระด้าง โอ้ พระอินทร์ก็เกิดอะไรขึ้นหนอ เกิดอะไรขึ้นหนอ มันเป๋นเพราะอะหยังกั๋น พระอินทร์ว่า มันเป๋นเพราะอะหยังแน่ เนี่ยหยังตี้นั่งเฮาแข็งกระด้างอย่างอี้วะ พระอินทร์ก็เลยส่องลงมา โอ้ พญาเวสสันตระ นางมัทรี เจ้าจารีน้องกัณหา ก่ำลังจะเตียวมาแล้วบ่มีตี้อยู่ ถ้าเกิดบ่มีตี้อยู่ก็จะลำบากเวลาหน้าฟ้าหน้าฝน บ่มีหยังก๋างกั้ง ก็เลยหื้อวิสุกรรมเตวบุตร บอกวิสุกรรม จงไปเนรมิตศาลาไว้สองหลัง และตี้จงกรม สระน้ำโบกขรณี แป๋งหื้อเป๋นตี้เรียบร้อย แล้วก็เครื่องบวชของพระฤๅษี จัดหื้อเรียบร้อย แล้วเขียนหนังสือว่า ถ้าผู้ใดจะบวชจงฮับบริขารนี้ แล้วจงขับผีปีศาจ ขับแรดจ๊างเสือหมีตี้มีเสียงอันน่ากลัว ไล่ไปหื้อหมด บ่หื้อสองกุมารเจ้าจารีน้องกัณหาได้กั๋ว หื้อเจ้าจารีน้องกัณหาได้ม่วนงันสันเล้า ได้ม่วนอกม่วนใจ๋ในอยู่ในป่า บ่หื้อได้มีสิ่งใดตี้น่ากลัว หื้อเป๋นตี้อยู่ของกษัตริย์ตังสี่ หื้อม่วนอกม่วนใจ๋ ไปจัดก๋านหื้อเรียบร้อย วิสุกรรมก็มาเนรมิตตั๋วลงมา แล้วก็มาเนรมิตศาลาไว้กู้นึ่ง ตี้จงกรม และบริขารของพระฤๅษีต่างๆ แป๋งต้นไม้ เนรมิตต้นไม้ต้นตอกหยังต่างๆ หื้อสองกุมารรื่นรมย์ บ่กั๋ว ไล่ขับภูตผีปีศาจ ไล่หนีพวกจ๊าง พวกเสือ เนื้อนก นกแสก นกขวาก ตี้มีเสียงน่ากลัว ไล่ไป ไป จะไปมาอยู่ตี้นี่ ห้ามมาในเขตอารามแห่งนี้เป๋นอันขาด ไป ไปเดี๋ยวนี้ ถ้าบ่ไปจะหันดีกั๋นแน่วะ สัตว์หมู่นั้น ตึงผีตึงหยังก็ อยู่ไม่ได้แล้ว ไปแล้วเน่อวะ ปากั๋นหนีไปไก๋ๆ เลย ตึงบ่หื้อได้มาใก้ ก็สร้างความรื่นรมย์ สร้างเป๋นอย่างศาลาสวรรค์ สร้างเป๋นตี้ดีตี้งาม ตี้ปออกปอใจ๋ของนางมัทรีสองกุมาร พระเวสสันตระ แล้ววิสุกรรมก็เขียนหนังสือไว้ ว่าผู้ใดมีใจ๋ใค่บวชเป๋นดาบส หรือว่าเป๋นฤๅษี ก็จงฮับบริขารนี้ไปเถิด ว่าแล้วก็วิสุกรรมเตวบุตรก็เหาะขึ้นสู่สวรรค์จั๊นดาวดึงส์ นี่ศรัทธาญาติโยม เหาะขึ้นสู่สวรรค์จั๊นดาวดึงส์ พญาเวสสันตระ นางมัทรี เจ้าจารี น้องกัณหา ก็ปากั๋นเดินตางไป จ๋นเถิงตะวันบ่าย ก็มาเถิงอาสรมศาลาแห่งนั้น พญาเวสสันตระก็มาร่ำเปิงว่า อะโลโล เฮามาอยู่ตี้นี้ เฮาจะเข้ามาอยู่ตี้นี้ พระอินทร์ก็คงจะฮู้ว่าเฮาเดินตางมาบ่มีตี้อยู่ บ่มีอาสม บ่มีศาลาอยู่ จึงหื้อวิสุกรรมมาเนรมิตแป๋งศาลา อันเป๋นหน้าปออกปอใจ๋ แล้วก็อ่านหนังสือนั้นแล้ว เมื่ออ่านหนังสือบัวระมวลแล้วก็เข้าไปแก้เครื่องต๊าวพญาออก เมื่อแก้เครื่องต๊าวพญาออก เอาดาบสลีกัญไชยธนูเกี้ยวแขวนไว้ แล้วก็เอาหนังเสือ นุ่งผ้าเปือกไม้กองคา แล้วก็เอาหนังเสือมาห่ม หมวดเกล้าเป๋นชฎา ถือขอกันรี แล้วก็ออกมาหานางมัทรี เจ้าจารี น้องกัณหา นางมัทรีก็ไหว้พระฤๅษี สาธุพระฤๅษี งามแต๊น้อพระฤๅษี บ่าเดี่ยวนี้ เอ้ย ต๋นป้อเป๋นพระฤๅษีแล้วเน่อวะ แล้วพญาเวสสันตระก็หื้อนางมัทรีบวชเป๋นราชินี บวชเป๋นราชินี แล้วก็หื้อเจ้าจารีน้องกัณหาทรงเป๋นดาบสน้อย ทรงเพศเป๋นดาบสน้อย แล้วก็สี่ป้อแม่ลูกก็จ๋าถ้วนถูกกั๋นไปมา ยามนั้นนางมัทรีก็ว่า ข้าแต่มหาราชเจ้า ข้าแต่พระฤๅษีเป๋นเจ้า บ่าเดี่ยวนี้นา เรื่องก๋านหาผลหมากรากไม้ พระฤๅษีบ่ต้องไปเน่อ ข้ามัทรีจะขอไปเซาะหาหัวมันลูกไม้มาถวายพระฤๅษี แล้วเอามาเลี้ยงสองกุมาร ตึงวันตึงวัน ตึงน้ำฉันน้ำใจ๊ บ่หื้อได้ขาด ขอพระฤๅษีอนุญาตเต๊อะ เมื่อนั้นพระเวสสันตฤๅษีก็ เออ ดีละมัทรีเหย ดี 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 ดีมาก แต่ว่ามัทรีเหย ปี้จะขอบอกหน้อยนึ่งว่า บ่าเดี่ยวนี้เฮาถือเพศนักบวชแล้ว นักบวชโดยเฉพาะแม่ญิงนั้นย่อมเป๋นอันตรายแก่พรหมจรรย์ของผู้นักบวช ฉะนั้นนางจงมาในเวลาตี้ควรมา เช่นว่าปาลูกมา แล้วก็หาลูกไม้หัวมัน น้ำฉันน้ำใจ๊ น้ำส้วยหน้าไม้สีฟัน ตะอั้นนะ นอกนั้นนางอย่าได้มาตี้นี่ เพราะว่าเฮาเป๋นนักบวชแล้ว เฮาได้หื้อกติกากั๋นต๋ามนี้เนาะ โอเค เนี่ย นางมัทรีว่านะ โอเค นางมัทรีนี่ก็เน็ตแต๊ ได้เพคะ ต๋ามพระฤๅษีบอก ข้าก็จะตวยกู้อย่าง แถมวันนึ่งต่อมาพระฤๅษี นางมัทรีก็ตักน้ำฉันน้ำใจ๊ กวาดวัดกวาดเผี้ยวอาสรมศาลา แล้วก็ตักน้ำฉันน้ำใจ๊ น้ำส่วยหน้า ไม้สีฟัน ไปหื้อแต่ ไปถวายแด่พระฤๅษี พระเวสสันตรฤๅษี แล้วก็อุ้มเอาสองกุมารไปฝากพระฤๅษี แล้วนางก็ถือขอ อันจะเกี่ยวลูกไม้กับตังเสียมขุดหัวมัน เมื่อได้แล้วก็ปิ๊กมาในตะวันค่ำ อาบน้ำหื้อกับสองกุมาร แล้วก็ปากั๋นมานั่งเสวยหัวมันลูกไม้นางมัทรีได้มา สี่กษัตริย์ธาราอยู่ในเขาวงกตคีรีประมาณได้เดือนนึ่ง ประมาณได้เดือนนึ่ง อ้าว มาเถิงนี่ ธรรมวรรณประเวทจบลงปอดี ศรัทธาญาติโยม ธรรมวรรณประเวทก็มาจบลงนี่ปอดีเนาะ ธรรมมันก็จบปอดี ศรัทธาญาติโยมเหย เมื่อธรรมจบแล้ว ก็อนุโมทนาต้านตี้เป๋นเจ้าภาพก๋านเตสน์เน่อ โดยเฉพาะจะต๋าของผู้ตี้เกิดปี๋กระต่ายนะ กำเดียวก้อยเอาปอน กำเดียวก้อยเอาปอน ศรัทธาญาติโยมสาธุชนคนดีตังหลาย ฮับสิ่งตี้ดีมาแล้วเน่อ ศรัทธาญาติโยมได้ฟังเตสน์ฟังธรรม ก็เมินๆ ไหนนะ ถ้าว่าเถิงฤดูกาล เถิงช่วงของก๋านเตสน์มหาจาติ อาตมาก็จะนำมาเหียเตื้อนึ่ง นำมาเหียเตื้อก็เมินหน่อยจ้างมัน เมินหน่อยจ้างมัน 13 ก๋านเนี่ย เฮาเมินๆ ไหนเฮาได้มาเตสน์ ก็ศรัทธาญาติโยมก็คงจะปออกปอใจ๋ ได้ฟังเตสน์ตวย เป๋นจะต๋าปี๋เกิดของศรัทธาญาติโยมตวย อยู่ดีมีสุขเหมือนกั๋นจุผู้จุคนเน่อ นิทธิตัง ขียาสังวรรณนาวิเศษ จาห้องเหตุวรรณประเวทกันตัง ก๋านนะถ้วนสี่อันประดับประดาคาถา 57 พระคาถาธรรมผูกนี้นา เป๋นจะต๋าผู้ตี้เกิดปี๋เถาะ เปิ้งกระต่ายก็บังคมสมเร็จเสด็จ สาธุ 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 เอาละ กำเดียวก็เอาปอนรอบสองเนาะ ปอนก้อยมาช่วงตี้สองบ่ สา ป้อแหนนี่ อันนั้นมันกรณีปอนปู่จานก็หรอก แล้วสาธุเปิ้นก็บ่ใจ้ตุ๊หรอก สา ป้อแหนเอง อันนี้ก็เล่นไป ศรัทธาญาติโยม รายก๋านอาตมานี่ถือว่าเป๋นรายก๋านตี้ ถ้าจะถามไปแล้วมีสาระนักก็มีเต้าใด แต่ก็ปออยู่ได้ ปออยู่ได้ กำเดียวศรัทธาญาติโยมตี้เป๋นเจ้าภาพก๋านเตสน์นะ เอาก๋านมาจุไว้นี่ เอาก๋านมาจุจุเลย เอาก๋านมา เอาก๋านเตสน์มาจุจุ แต่ยังบ่ประเคนเตื้อ ยังบ่ประเคนเตื้อ จุจุกั๋นไว้ จุจุกั๋นไว้ จุจุจุไว้หั้นเน่อ อ้าว หมดเวลาช่วงแรกอาตมา ก็เดี๋ยวอาตมาพักยกแป๊บเดียว ก็เดี๋ยวอาตมาก็จะมา ก็เดี๋ยวก็จะมาเน่อ ก็เดี๋ยวก็ก้อยเอาปอนเนาะ ศรัทธาญาติโยม รอสักกำเน่อ ขอเจริญพร น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เชียงใหม่ 053-140-774-6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ โลกล้วนชวนให้คิดอนิจจัง ทุกสิ่งไม่ยั่งยืนจีรัง ย่อมผุพังตามกาลเวลา จะฝืนให้ยั่งยืนจนสิ้นโลกา อย่าได้หวังดังปรารถนา องค์พระพุทธาท่านตรัสสอนไว้ เกิดแล้วคงไม่แคล้วต้องชรา แก่อาคราวแก่สมปัญญา ทั่วภารามีถมไป เจ็บทุกข์ย่อมเวียนวนมิพ้นใครๆ สัตว์โลกล้วนรู้แน่แก่ใจ เกิดแก่เจ็บตายหลีกไปไม่พ้น ใครหลงคิดหลงติดอัตตา หายเพียงร่างกายไว้ชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา หายเพียงร่างกายไว้ชีวา แต่ ศลผลกรรมทำมา ย่อมแปลงค่ากลายเป๋นทุกข์ ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป๋นไปต๋ามทุนตี้พวกคุณได้ก่อทำมา เอาละ ศรัทธาญาติโยมสาธุชนคนดีเฮาทุกท่าน มาเถิงช่วงหลัง ช่วงตี้สองของรายก๋าน สารธรรมยามบ่ายยามแลง ช่วงธรรมะเปื้อชุมชน เดี๋ยวเปิ้นก่อน มาเถิงตี้นี่เนาะ มาเถิงช่วงตี้สองนี้ ก็เข้ารายก๋านช่วงตี้สองเนาะ อาตมาก็พักยกไปเหียกำเดียว เมื่อเฮาพักยกไปกำนึ่ง เสียงนี่มันก็ไปอย่างนะ ถ้าเฮาพักเสียง มันก็ผิดเพี้ยน อ้าว ฮับปอนเน่อ ศรัทธาญาติโยมตี้เป๋นเจ้าภาพปี๋กระต่ายนะ เตื้อหน้าจะเป๋นปี๋งูใหญ่เน่อ เตื้อหน้าจะเป๋นปี๋งูใหญ่ จะเป๋นปี๋งูใหญ่เน่อ ปี๋งูใหญ่นี่ก็จะเป๋นก๋านชูชกหรือว่าก๋านจู๊จกเน่อ จะเป๋นก๋านชูชกหรือว่าก๋านจู๊จกนะ วันอังคารหน้าปู๊นนะกะ อังคารหน้าปู๊นนะเนาะ อ้าว ฮับปอนเน่อ ยะถา วาริวหา ปูรา ปาริปูเรนติ สาคารัง เอวะเมวะ อิโต ทินัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา เตจะบุญกุศล มูลศรัทธาได้กระทำไว้แล้ว ขอหื้อเป๋นปรสาร นำเอาต๋นตั๋วไว้ไปเกิดไปภายภาคหน้า ก็ขอหื้อได้ไปเกิดในร่มชาติเป๋นดี เข้าของมีหลายหลาก เข้าน้ำมากนานา สาลีวิกายาพร่ำพร้อม แล้วก็ขอหื้อป๊นจากอุปัทวะกังวล ป๊นจากเคราะห์ตังหลาย บ่หื้อได้มาใก้ เคราะห์จังไร อุบาทว์ เคราะห์ 13 นาม 15 เคราะห์ตังหน้าจนหลัง ขอหื้อระงับกับหายไป แม้นว่าจักตานไปหาปิต๋ามารดา ป้อแม่เฒ่าแก่ สัพพะทวงศ์สายญาติกาญาติมิตรปี้น้อง ก็ขอหื้อเขาได้อยู่ดีมีสุข ได้ฮับของกิ๋นของตาน แล้วขอหื้อคลายต๋นตั๋วจากตี้ยาก พรากจากตี้ตุ๊กข์ ได้เมือสู่สวงสวรรค์จั๊นฟ้า แล้วก็ขอแผ่ผายนำบุญส่งกุศลหื้อกับมูลศรัทธาได้อยู่ดีมีสุข เสี้ยงเจรกั๋นยาวนานนั้นจุ่งจักมี จายะสิทธิธานัง ลาภัง โสตถี ภะกะยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยะ สิทธิ ภะวันตุ โว สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวะตวันตะราโย สุขี ทีฆายุโก ภะวะ อภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ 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 อ้าว ฟังธรรมแล้ว โชเฟอร์สารถีเน่อ โชเฟอร์สารถีเอาอันนี้ไปใส่รถ เอาสังไปใส่รถเน่อ โชเฟอร์ขับรถเน่อ โชเฟอร์ขับรถ เอาสังไปใส่รถกำเน่อ เอาละ ศรัทธาญาติโยม เมื่อได้ฟังธรรมเรียบร้อย วันนี้เฮาก็มาเบาสมองกั๋นบ่ มาฟังเบาสมองกั๋น วันนี้เฮาก็เอาละครมาเล่นกั๋น เปื้อหื้อศรัทธาญาติโยมเฮาเบาสมองกั๋นเนาะ ละครคณะลุงอ้าย ลุงอ้ายก็ยังบ่แข็งแรงเตื้อ บอกว่าไปเต๊อะ บ่ไหว ช่วงนี้นะ ไปกั๋นเต๊อะ ลุงอ้ายยังบ่หายแต๊เตื้อ บ่ม่วนแต๊เตื้อ หายละ ติดอ่อนอยู่ ยังบ่หายแต๊เตื้อ ว่า ก๋านหน้าถ้าจะมาได้ละอีหล่อ สวัสดีครับคุณผู้ฟัง มาแล้วเน่อ เวทีแห่งละคร เวทีความสนุกสนานเฮามาแล้วเน่อ เวทีแห่งความสนุกสนานเฮามาแล้ว ก๋านเล่นละครวิทยุ ซึ่งจะหาฟังได้ยากแล้วบ่าเดี่ยว บางเจ้าของบางละคร เจ้าของคณะละครบางคณะ บางคณะก็เฒ่าแล้ว บางคณะก็ต๋ายไป ตี้เหลือก็บ่นักแล้วตี้จะมาเล่นละคร ฉะนั้นคณะลุงอ้ายและเปื้อน ก็ได้นำเอาละครมาเล่นเปื้อเบาสมองกั๋น เป๋นละครสั้นๆ ละครบ่ยาว นะ วันนี้จะเอาเรื่องรถถีบยางแบน รถถีบยางแป๊บ เอ เป๋นจะใดฮะ รถถีบยางแป๊บ เอ เนาะ มันมีก่ะ มันมีก่ะวะ เฮาก็เอามาเล่นกั๋นพ่องเนาะ ปอหื้อมันหายง่อมหายเหงาเนาะ รถถีบ หายง่อมหายเหงา บ่ใจ้หายง่อมหายเหงา ว่าก็บ่ถูกนะ หายง่อม ก็ตั้งใจ๋ว่าจะว่าจะดีนะบ่าเฮย บ่ฮู้ว่าอะหยังแน่ มันกึ๊ดใจ๋ก็ว่าไป ปากมันไปโวยบ่ได้ วันนี้ก็จะเอาเรื่องรถถีบยางแป๊บมาเล่นเป๋นเพลงประกอบ มีเพลงประกอบหื้อเรียบร้อย แต่ว่าถ้าเพลงบ่เกเรนะ ถ้าเพลงมันเกิดบ่เกเรก็ดีนะ อัน ด่าใค่หลานไปเนาะ สุมาเต๊อะวิทยุเนาะ อันวอกนี่นะ มันขี้อันเล่นโอยกับเฮาเหมือนกั๋นนะ เตื้อจะเปิดแวบบอก มันตึงบ่น่าจังแต๊ๆ ละ อ่ะ มา เวทีนี้บ่มีใผละ เฮ้ย เฮ้ยเปื้อน เฮามาเข้าสู่ละครกั๋นเลยเนาะ เฮ้ยเปื้อน วันนี้จะไปแอ่วไหนดีวะ กิ๋นข้าวแลงแล้ว จะไปแอ่วไหนดี ก็เตียวแอ่วกั๋นไปอะ กะบ่าเฮย เนี่ยใดมันนะ แดดร่มลมตก เฮาบ่กิ๋นข้าวเต๊อะบ่ หยัง บ่กิ๋นข้าวเต๊อะนะ เฮาไปเซาะใส่สักหน่อยกะบ่ เอ แต่อะหยังล้ำเหลือกับเหล้ากับยาหาเปื้อนหา กับเหล้ากับยามันบ่ถ้ากะหา หยัง โอ้ เปิ้นว่า เวรมณี กำสอนตุ๊เจ้าในฐานตี้ฮาเนี่ยเป๋นตุ๊มาก่อน ฮาเป๋นตุ๊มาก่อน เวรมณีแป๋ว่าเว้น เว้นเหียพ่อง กิ๋นเป๋นเตื้อ บ่ใจ้ว่าบ่หื้อกิ๋น ข้าวก็กิ๋นแล้ว จะกิ๋นเหล้าแถมมันก็ไปมี กะเดียวมันก็ออกมาหมดอะกะ เออ แต่ว่าบ่าเฮย เฮ้อ คิงนี่ก็จ้างเข้าท่าแต่ก่อนแต่ เออ บ่อั้นฮาก็จะอยู่รอดบ่าฮา เมินๆ หน่อย ยามหนาวอี้ก็เซาะกิ๋นข้าวหลามกา ไปเอี่ยวหั้นเอี่ยวนี่พ่องกา อี้แควนกา เอ๊ะ แต่ว่านะบ่าเฮย ใจ๋มันบ่คลึกนะบ่า ถ้าใจ๋มันคลึก ใจ๋เฮานี่มันคลึกหน้อย มันก็ยังแควนลู่ จะเอาหยังกับมันล้ำเหลือ หืม จะเอาหยังกับมันล้ำเหลือ บ่ฮ้ายบ่ดีก็ปอดีอะกะ จะเอาหยังเป๋นนักเป๋นหนาก็ นะ เออ ไป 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 ค่ำแล้ว เออ ค่ำมานะแกละ ก็ได้อย่าลวดเข้าคืนนะ สาวจะหลับหมดนะบ่า ช่วงนี้มันหนาวนะ ก็สาวยังหลับเจ๊าแฮะ ขอลองหลับเจ๊าก็แล้ว อย่าบ่าหินจูดซะกำเหรอ โอ้ บ่าหินจูดเปิ้นคิงก็โดนยับแก ไอ้ซึ่ง เออ แต่แก เออ ขว้างบ้านเปิ้นก็ผิดอะนี่ คิงใค่กิ๋นสินไหมกะ โอ้ แต่เว้ย เฮ้อ หากำฮู้บ่าเฮ้ย โอ้ สูเขาจะไปไหนกั๋นนี่ฮะ โอ้ ลุง มาเอี่ยวไปอะกะ ลูกสาวลุงบ่อยู่เน่อ ก็เฮาหันล่นไปนี่แล้วบ่าเดี่ยวเนี่ย บ่อยู่ บ่อยู่ ตี้สูหันเนี่ยผีบ้านผีเฮือน สาธุ หื้อมันเป๋นผีบ้านผีเฮือนแต๊ๆ เน่อ โอ้ บ้านนี้แจ้งกั๋นฮอ บ่ฮู้อะ บอกดีๆ ก็ได้กะ อันนี้มาผีบ้านผีเฮือน เออ ขอหื้อมันเป๋นแต๊เต๊อะ โอ้ บ้านเนี้ย บ้านหมู่เนี้ย หันลายเน่อ เฮ้อ หันลายเน่อ แต่โจ๊ะโละเข้าหัวทีก็บ่เป๋นท่า แล้วป้อสาวกรีดก๋านแล้วบ่าเฮ้ย โอ้ ห่านี่แต่ โจ๊ะโละหัวมันบ่ดีฮะว่าปิ๊กบ่า เอ๊ะ อย่างใดเนี่ย เดี๋ยวเนี่ยจะปิ๊กล่ะ ก็หัวมันบ่ได้ความเนี่ย คิงหันว่า แน่ ฮะ ก็ว่าอั้นนะ ฮ่า แต่มันบ่ใค่ท่าเต้าใดนะ แต่ เออ หัน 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 โอ้ สาวขี่รถถีบปะเฮ้ย สาวขี่รถถีบไปไหนเมื่อคืนเนี่ย ฮะ ไหน โอ้ สาวแต๊บ่าเฮ้ย ขี่รถถีบเมื่อคืน โอ้ ไม่ไปไหนนั่น โอ้ เฮาแง่ใดเนี่ย เดี๋ยวก่อนบ่า เดี๋ยวก่อน หาก็ต้องผ่อตวย อ้าว รถถีบสาว รถถีบมันยางแป๊บแพร่มแล่ม เออ รถถีบยางแป๊บเหีย ก็เดี๋ยวอีไปไหนได้ฮะเนี่ย เดี๋ยวครับ เดี๋ยวครับ น้องสาว เดี๋ยวครับ เดี๋ยวครับ จอดก่อน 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 โอ้ ยางรถแป๊บแพร่มแล่ม มานี่ มานี่ มา อ้ายจะจ้วย มา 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 อ้ายจะปะหื้อ จะสูบหื้อ จะไปไหนกั๋นนี่ โอ้ อย่างอั้นล้ำเหลือแน่น้อง ขับรถมาได้อย่างใด ขี่รถมาได้อย่างใดเนี่ย ยางแป๊บขะแล่มแท่มเนี่ย เอา ต๋ายละ ดีเน่อ อ้ายเอาสูบมาตวยนะ อ้ายเอาอันอุปกรณ์ปะมาตวยนะ เหล็กงัดยงงัดยาง อ้ายเอามาตวย เหมือนดูหูก๋วย มาเพ่บ่ต้องกั๋ว อ้ายบ่เยียะหยังหื้อ อ้ายเขาเนี่ยปลอดภัย แต่ถ้าน้องไปตังหน้าน่ะ อ้ายเขาบ่ฮู้ เออ ถ้าน้องไปตังหน้าเนี่ย อ้ายเขาบ่ฮับประกั๋นอันตราย แต่มาตี้อ้ายนี่ ก็ได้อ้ายปะยางแล้วสูบลมหื้อ ต๋ายแล้วบ่าเฮ้ย โอ้ โทไหน อ้ายผ่อเหรอ เออ ยางตึงสองเส้น แป๊บขะแล่มแท่มไปบ่ปอ ปูดโธ่ แหล่งเกิ่ง เป๋นฮูโจ้โว้เจ้าว่า เอา แล้วอี่น้องขี่มาได้อย่างใด รถถีบยางแป๊บอี้ล้ำเหลือ โอ้ เดี๋ยวก่อนเน่อ เดี๋ยวก่อนเน่อ มื่นๆ หึ เคี้ยว เดี๋ยวหาขี้งัดเน่อ ขี้งัดยางออก งัดยางออก ต๋ายละ ไส้ไก่ก็แล้วเป็ด เอ้า แล้วว่า เฮ้ย ยางก่อนหน่อยครับ นี่ก็ว่า หัวไปหั้นละ บ่ดีละ อ้าว แฮนี่จ๋ำเป๋นได้อย่าล่นไปเอายางอะไหล่แฮบ้านปู้นก่ะแน่ ยางรถแฮมีบ้านปู้นน่ะ จะปะหื้อ มันเหลวหมดแล้วนี่ กะเดียวนะน้อง อุ้ย อ่ะ ได้ละ ได้ละ โอ้ ปอดียางแขวนไว้นี่ปอดี เอาละบ่าเฮ้ย อ้าว สูบ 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 อันนี้เต๋มแล้วเนาะ เคาะดูก่อน เคาะละ อ่ะ อันนึ่ง นี่ โห ก็น้องหมีอ้ายเขานี่ต๋ายห่ากั๋นแน่ ยางแป๊บแพร่มแล่มอะ โอ้ อี่น้องเหย รถถีบยางแบน เฮ้ย รถถีบยางแป๊บขะแล่มแท่มน้อง จักรยานของน้องยางแบน ไม่เห็นมีแฟนช่วยสูบลมให้ เห็นน้องจูงมาไกลๆ พี่เห็นใจมาอยากช่วยเติมลม สาวเจ้าก็สวยชวนชม ถ้าพี่ได้ช่วยสูบลม ล้อรถตาคม สิแข็นอ่องป่อง จักรยานของน้องไม่มีลม อาจถูกของมีคมทิ่มตำสักที ล้อรถน้องจึงแบนจึงบี้ จะขี่ไปไหนก็ไม่สมอารมณ์ปอง เห็นสภาพแล้วพี่อยากลอง อยากลองช่วยโดยไม่เรียกเงินทอง ช่วยประคับประคอง ปะยางแล้วสูบลม จะสูบเบาๆ และชักเข้าชักออก ลมภายนอกจะเข้าสู่ล้อกลมๆ เรียบร้อยแล้วจะสำบาย ขี่ไปไหนก็ได้ ในเมื่อล้อมีลม ให้พี่ช่วยเถิดนาตาคม ถ้าน้องอยากได้ลม จะบริการทันที จักรยานของน้องยางแบน ไม่เห็นมีแฟนหรือใครมาด้วย หากน้องต้องการคนช่วย จะปะให้คนสวยแถมสูบลมให้ฟรี คนใจอ่อนก็เป็นอย่างนี้ เจอคนสวยแล้วอยากช่วยทุกที อยากสูบลมให้ฟรี แม่สาวที่จูงจักรยาน จะสูบเบาๆ และชักเข้าชักออก ลมภายนอกจะเข้าสู่ล้อกลมๆ เรียบร้อยแล้วจะสำบาย ขี่ไปไหนก็ได้ ในเมื่อล้อมีลม ให้พี่ช่วยเถิดนาตาคม ถ้าน้องอยากได้ลม จะบริการทันที จักรยานของน้องยางแบน ไม่เห็นมีแฟนหรือใครมาด้วย หากน้องต้องการคนช่วย จะปะให้คนสวยแถมสูบลมให้ฟรี คนใจอ่อนก็เป็นอย่างนี้ เจอคนสวยแล้วอยากช่วยทุกที อยากสูบลมให้ฟรี แม่สาวที่จูงจักรยาน ว่าดีว่าแต๊ มื่น หืม คิงฮ้องได้ก่อ เพลงของโสใส ร่มโพธิ์ทอง โห ก็ได้กะแฮะ เพลงนี่มันจิ๊บจ๊อยแฮะ ก็เกยฮ้องมาก่อนลอ อ่ะ ลองหวา จักรยาน เออ บ่ได้ สดใสต้องเสียงแบนกว่านี้ อ้าปากกว้างๆ สดใสต้องอ้าปากกว้างๆ จักรยาน บ่ได้ แบนแถม แบนแถม จักรยาน อ่ะ บ่ได้เตื้อ สดใสยังบ่ได้อี้เตื้อ ปากต้องกว้างแถม แบนแถม จักรยาน อ๋อ แหม แบนแถม ปอกะแง้ว แฮงกระตึกตี้ แง้วต๋าย โอ้ สดใสเนี่ยมันต้องแบนๆ โอ้ เอาเหนือ กำฮ้องเราเธอคิงแล้วเว้ย ปอ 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 แฮะ บ่สดใสแล้วกะเดียวจะขุ่นมัวแล้วกะเดียวกั๋น บ่สดใสแล้วกะเดียวจะขุ่นมัวแล้วกะเดียว เออ จะเตะมัน เออ เอ๊ะ หมู่นี้มาตวยกั๋นอย่างสวกอะ เฮ้ย โอเค ฮ้องเพลงแล้วเอาปากกว้างๆ แบบแบนๆ แบบป้อมันบอกสุมาเต๊อะ เฮ้อ ใผอย่างเงี้ยได้หั้น เอ๊ะ เออ มาตวยกั๋นแล้วอย่างใดกะแด่ฮะ สองคนเนี่ย อย่าตาบโหนละเด้อ อ่ะ สนุกสนานครับท่าน โดยประมาณเนาะ โดยคณะลุงอ้ายและสหายเนอะ ลุงอ้ายและเปื้อนเนาะ ปากั๋นเล่นละครหื้อศรัทธาญาติโยมได้ฟังกั๋น ลุงอ้ายบ่มา ช่วงนี้ยังบ่แข็งแรงเตื้ออี้ลอ ต้องพักฟื้นแหมกำอยู่อี้ลอ บ่มาบ่ลุกเตื้ออี้ลอ เรื่องรถถีบยางแป๊บเน่อ เฮ้ย เฮ้ย ขอไปฝากไปบอกคือ ป้อหนานก้อนโบ อ้าว ก็ป้อหนานก้อนก็ห้านี่ไง ให้เอาไอ้นี่แหมลายแล้วพอเด้อ ป้ออ้ายโบ คือกำนะครับ ว่าใหญ่ ถ้ามันแบบว่าการหน้าประมาณนี้ เอาวางต๋าป่านตึงสองข้างนี่เลยบอกเพิ่ม นี่ให้ส่งไลน์ไปหื้อ เออ นี่ให้ส่งไลน์ไป มันอ่านไลน์เน็ตนะว่าเฮ้ย บ่าเดี่ยวนะ ต๋าดีอ่านไลน์เน็ตนะ เออ อ่านไลน์เน็ตนะ บ่าเดี่ยวนะ ถ้าเรื่องเฟซเล่น เล่น เล่นเฟซเล่นไลน์ก็เนิ่มเดียวนะ คนเฒ่านะ ไถ่ข้าได้เมียน้อย ไถ่ข้าได้เมียน้อยบ่เฮ้ย เออ หาถามแต๊เต๊อะ ใผจะเอาหั้นน่ะหมอ บ่ฮู้ หาว่านะ ไปซ่อมแม่หื้อคิงเอ้ ธัมโมสังโฆ ไปไก๋ๆ เน่อ หาตั๋วบ่เลี้ยงเน่อ เออ มันเอาเมียไหนหื้อเมียมันน่ะเลี้ยง เฮ้อ ห้ามเอาติ๊กเด้อ นั่นก็คือละครสั้นๆ เรื่องรถถีบยางแป๊บเนาะ บางคนก็บอกว่า เอ๊ะ ท่านอาจารย์ จะอะไรอะ รถถีบยางแป๊บ จักรยานยางแบน เล่นกั๋นปอม่วนปองานเนาะ ก๋านหน้าก็ก้อยมาต่อแถม ก๋านหน้าจะเอาเรื่องหยังมาเล่นแถม เออ ถ้าตราบใดตี้อาตมายังมาจัดอยู่นะ ก็จะเล่นไปอู้ไปเล่นไป เปื้อสนุกสนานกั๋นบ่ได้เนาะ เสียงน้อยก็เสียงเนี้ย ใหญ่ก็เสียงเนี้ยนะ มันต้องมีเสียงคนเดียวล่ะ คนอื่นมันบ่มีใผ ศรัทธาญาติโยมเหย เสียงใหญ่ก็เสียงเนี้ย น้อยก็คนเนี้ย เฒ่าก็คนเนี้ย ฮับบทต๋ายก็คนเนี้ย ฮับบทเป๋นก็คนเนี้ย อะไรก็กู ศรัทธาญาติโยมสาธุชนตังหลาย ต่อไปก็มาอู้ เล่นละครก็เล่นไปแล้วเนาะ ทีนี้ก็มาเล่านิทาน เอาอันเก่ามาเล่าใหม่ หื้อศรัทธาญาติโยมได้ฟังกั๋น ก็คงจะเหมาะแก่เวลา เอา มีก่อ เพลงมีก่อ เออ เพลงมีอ่ะ อ่ะ เออ เจเจก็ขอแหมสักเรื่องลอวะ เกี้ยวขุดปู เออ อันนี้มันเป๋นของไอ้เกี้ยวลอดฟ้าปู้นเน่อ ไอ้เกี้ยวลอดฟ้าเวียงป่าเป้าปู้นเน่อ นี่นะ เออ เกี้ยวขุดปูนี่นะ ของไอ้เกี้ยวลอดฟ้าปู้นเน่อ ในเมื่อคุณขอ ก็จะเล่นหื้อเป๋นละครสั้นๆ อ่ะ โอ้ ไอ้แก้วไปไหน ฮะ ไปไหน สาวจวนไปขุดปูนะ หน้านี้ปูมันก่ำลังซุ่มโล เอามาถ้าตั๋วน้อย เอามากับผักส้ม ผักกาดส้ม ใหญ่น้อยเอามาอ่อง เฮ้อ เซาะปูก็ดีเหมือนกั๋นลอ เนาะ สาวจวนโล เออ ป๋าแห้งหล่อหน้าเมียว เมียวบ่กิ๋นก็แง่วเสี้ยงตี้แหละ เออ ไปแล้วเน่อ ตะ สาวจวนนี่โจะโละโจะโละเนาะ ถ้าบ่าวจวนนี่ไปวะหา หาขี้ขาน นั่น แล้วก็ปากโนได้ไงอะ เอ๊ะ แต่มันความสุขของใผของมันนะ เออ สูจะไปยุ่งกับหาลำเจียน อ่ะ เอา ขุดปูก็ได้นักได้หนาแต่ เออ สาวก็บอกว่ามีใผหันมาเต๊อะวะ บึดก็กอด บึดก็หวาน โอ้ เอาละบ่าเฮ้ย ในเมื่อไก่เจ้าเล้ามันเป๋นใจ๋เห็นก็ปาดแต่กั๋นเนาะ ขอได้ลูก ได้ลูกเฮาก็จะใส่ว่าไอ้ปู เออ ได้แถมคนก็อี่นา อี่เนาะ เออ ได้ตึงปูตึงนาลูก เฮาได้แม่มันตี้ก๋างต้งโล ขุดปู แล้วก็ก๋างนาโล ถ้าได้ลูกป้อจายใส่ไอ้ปู ลูกแม่ญิงใส่อี่นา ถ้าจะเหมาะเข้าท่าดีแต๊ ปิ๊กดีกว่าเว้ย โอ้ อันนี้เหลือนิดหน่อยกวย เออ อันนี้เหลือนิดหน่อย หวด ความสุขเป๋นของแก้ว เออ ไม่เป๋นของแก้วแล้วจะเป๋นของใคร เดี๋ยวจะเอาปูไป อันตั๋วน้อยเนี่ยเอาไว้กับผักกาดส้ม วันพูกเมื่อตอน เออ เอากับผักกาดส้ม เหมาะดี อันตั๋วใหญ่เนี่ยเอาไว้อ่อง เอาไว้อ่อง ฮะ วันนั้นมันใจ้ปูดอง วันนั้นเปิ้นว่าเอาปูนา มาละเน่อ บ่าแก้ว มานี่ก่อน โห หยังป้อกำนัน ป้อกำนันมีเรื่องหยัง มานี่ โอ้ ก็เดี๋ยวผมบ่ได้อาบน้ำเตื้อนะ บ่ได้อาบน้ำเตื้อ ก็ตั๋วมีก้าขี้เปอะ ม่นขะโหลกโตกเนี่ย ป้อกำนัน มา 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 มาบ่าเดี่ยวนี้ โอ้ มีเรื่องคอขาดบาดต๋ายก้า มีก่อ โอ้ อะหยังใหญ่ล้ำเหลือเนี่ย ฮะ หยังใดล้ำเหลือ เออ มานี่ ฮะ มึงไปเมกแม่ญิงก่อ โอ้ ไปได้เยียะหยังว่าไปเลย วันนี้นี่จะใด นี่สาวมานั่งไห้นี่ โอ้ โอ้ สาวนี่แบล็กเมล์กั๋น เออ ผมนี่แน่ป้อกำนันเหย เถิงจะอย่างใดก็จ้างเต๊อะ จิตผมจะบ่ค่อยอย่างใดก็จ้าง แต่ผมบ่ได้เยียะ เออ มันมาหวานผมลูก หวานก็มันก็ลืมคิงไปเหมือนกั๋นลอ เออ แล้วบ่าเดี่ยวนี้เปิ้นจะเอาสินไหมนะ 30,000 โอ้ 30,000 โอ้ แฮนี่งัวใต้หามีกุ้งหื้อได้ขายปัดแล้วกั๋นแน่ โอ้ ยุ่งงับว่ะเฮ้ย แฮนี่เนี่ยเน่อเน่อ จวนขุดปูเน่อ แหมกำนี่เน่อ ขุดปูหื้อขุดฝังมันแต๊นะ เออ ไอ้สันขอเน่อดีจ๊ะ เฮ้อ บ่ละไป บ่คบใผมันซ้ำอะ ไปแล้วเน่อป้อกำนัน น้ำก็บ่ได้อาบนี่ อ่ะ เปิดเพลงไป อ่ะ ไอ้แก้วไปขุดปูบ่ ไหน ฮิมห้วยเนี่ย ไปก็ไป ไป ไป ศรัทธาญาติโยม นั่งละครกั๋น แก้ง่องแก้เหงากั๋นไป บ่ต้องไปกึ๊ดอะหยังนัก ศรัทธาญาติโยม ก็ยังปอเหลือเวลาแถมนักอยู่ เหลือเวลาแถม 33 นาที 34 นาที เหลือเวลาแถมเกิ่งชั่วโมงป๋าย วันนี้ก็มาเล่านิทานกั๋นเนาะ เอามันครบไปเหียเนาะ เรียกว่า เผ็ดหวานมันเค็มหื้อมันอยู่ตี้นี่ เผ็ดหวานมันเค็มหื้อมันอยู่ตี้นี่ หื้อมันมีรสชาติขึ้นมา วันนี้ก็เอาละครเก่า เอานิทานเก่ามาเล่าใหม่ นิทานเกี่ยวกับนกกาว่าว นิทานเกี่ยวกับนกกาว่าวกับก๋า เยียะหยังนกกาว่าวเนี่ย ถึงต้องไปไข่ใส่ฮางก๋า ความจริงอาตมาก็เล่าไว้หลายเตื้อละ แต่ศรัทธาญาติโยมเปิ้นก็ว่าอยากจะฟังแถมเรื่องของนกกาว่าวไปไข่ใส่ฮางก๋า นกกาว่าวหรือว่านกป้อเฮยนั้น ถ้าหน้านี้มันจะบ่ฮ้อง มันฮ้อง แต่มันบ่ใจ้ฮ้องอย่างหน้าแล้ง ถ้าหน้าแล้งมันจะฮ้อง ส่งเสียงฮ้อง ป้อเฮ้ย ป้อเฮ้ย แต่หน้านี้มันจะฮ้อง เจี๊ยก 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 อย่างเนี้ย เจ๊ามามันจะเดือดกระเซ้าเหีย มันยังบ่ฮ้องหาป้อมันเตื้อ ป้อถ้าจะเอาไปป่อยยามแล้งอะเนาะ กระเว่านี่นะ ความเป๋นมาของนกกระเว่า หรือว่านกป้อเฮยนั่นน่ะ มันมีตี้มาตี้ไปอย่างอี้ แต่ก่อนเนี่ยมันมีสามเกลอ ศรัทธาญาติโยม กำว่าสามเกลอตั๋วเนี้ยก็คือ รุ้ง หรือว่าฮุ้ง ฮุ้ง กระเว่า ก๋า เป๋นเปื้อนกั๋น โอ้ ไปไหนกิ๋นสุกกิ๋นดิบกับกั๋น เรียกว่าเปื้อนฮักเปื้อนเกลอกั๋น ต๋ายแตนกั๋นได้ แต่ฮุ้งเนี่ยมีสันดานหยาบคาย มีสันดานเป๋นพาล สันดานเป๋นพาล ฮุ้งเนี่ยมันขี้ลักเหรอ ไปตี๋ฮางเผิ้งกา ดูดน้ำหวานเปิ้นกา ไปเอาลูกไก่กา ไปลักลูกไก่เปิ้นกา ลักอะหยังกาต่างๆ นี่นะ ฮุ้งนี่มันก็ทำทุกอย่างเหรอ สันดานพาลของมันนั่นนะ แต่ก็มีอยู่ครั้งนึ่ง ฮุ้งก็บินไป บินไปสู่ชายทุ่ง บินไปสู่ก๋างต้ง ทีนี้ก็ผ่านบ้านบ้านนึ่ง ผ่านบ้านบ้านนึ่ง ซึ่งมีลูกเจี๊ยบนัก ลูกเจี๊ยบก็คือไก่น้อยนั่นนะ ถ้าเอาอู้ว่าลูกเจี๊ยบ ศรัทธาญาติโยมก็บ่ บางพ่องก็บ่ฮู้จักละ ไก่น้อยนะ ไก่น้อยนัก ฮุ้งตั๋วนี้ก็บอกว่า หวานละ ปดโตไก่น้อย มีเป๋นเต้าใดเต้าเบาปู้น ก็เดี๋ยวเฮาจะลงโฉบเอาไก่น้อย ยังบ่ได้ก็ติดตี๋นไปสักตั๋วก็ยังดีเหรอ อีกอะ ว่าแล้วก็ส่องลงมาเหรอ ฮุ้งนี่มันอยู่สูง ยิ่งมันอยู่สูงเต้าใดเนี่ย ต๋ามันหัน มันก็เลยปุ้งเหลาลงมา ปุ้งเหลาลงมาเปื้อจะโฉบเอาไก่น้อย ในขณะนั้นแม่ไก่ก็ฮู้ว่าเนี่ย แม่ไก่ก็มันเผลอขึ้น ยากพ่ม ยากพ่ม แม่ไก่มันเผลอนี่ เจ้าของบ้านก็มาเผาะมาหันเข้าใส่ โปดโธ่ ฮุ้งตั๋วนี้ลูนี่ เอา จะมาเอาไก่น้อยกู แต่ว่าก็เอาไปตวง วันนั้นก็ไปตวงตั๋วเนี่ยลูนี่ ก็ก๋งขติ๊กเล่นน่ะ ศรัทธาญาติโยม ก๋งขติ๊กเล่น ซ้ำว่าเอาก๋งขติ๊กยิง มันหม้อ มันแม่นแต๊ แต่มันบ่ถูกตี้สำคัญ ไปยิงเข้าหูก้นมันน่ะ เออ ยิงเข้าหูก้นฮุ้ง ฮุ้งก็โอย โอย โอยเนาะ บินหนีอะกะ เต้า เอาอย่างใดนี่ เจ็บก็เจ็บ ลูกก๋งเข้าหูก้นมันโล เออ แล้วกูจะถ่ายอย่างใดเนี่ย ถ่ายคงมีปัญหาแน่ว่า เฮ้ย เออ ถ่ายก็บ่ได้อะกะ ลูกก๋งขำนี่ เอาอย่างใดเนี่ย เอียกะ อ๋อ คางอดคางโอยเนาะ ทีนี้ก๋าก็กึ๊ดเติงหาฮุ้ง ว่า เอ๊ะ บ่ได้หันฮุ้ง บ่ได้หันเปื้อนฮักเปื้อนเกลอสักกำ วันนี้ควรดีไปเอี่ยวกำลอ อี้นะ พอไปเอี่ยว ก็เลยถามว่า ฮุ้ง เปื้อน อยู่ก่อ เออ เออ อยู่ โห อะหยังเนี่ย เมื่อยกะ บ่ได้เมื่อย เออ เข้ามาเพ่ บ่ได้เมื่อย เข้ามาเพ่ว่ะ ทีนี้ก็ปรากฏว่า ก๋าก็เข้าไปหา เอ้า เปื้อน เป๋นหยังนี่ เฮาโดนยิง เฮาโดนยิง เอ้า ไปโดนยิงตี้ไหน ฮาจะไปลักไก่น้อย ไอ้วอกนั้นสวกๆ แง้ว เออ ว่าก้องหานเฮาโผล่ลงจะยับไก่น้อย มันยิงสวนเข้ามา แล้วลูกก๋งถูกไหน เข้าหูโก้นเฮานี่ เออ ต๋าย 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 บ่ต๋ายเตื้อนะ อ้าว ลูกกระสุน ลูกก๋งเข้าหูโก้น ไล่ถ่ายอย่างใดน่ะ นะหาว่าบ่เฮย เฮ้อ ไอ้ถ่ายได้บ่ได้ โอ้โห นี่ลูกก๋งนี่ก็ขำจุดพุดนี่ เออ เออ เปื้อนเหย จ้วยเฮากำลอ เปื้อนมีวิธีอย่างใดจ้วยกำลอ เอ๊ะ แต่จะอย่างใดจ้วยเปื้อนเนี่ย เฮาเอาออกก็บ่ได้เหีย เอาอี้อ่ะ ยกก้นขึ้น เอาต้องแดด ยกก้นขึ้นต้องแดด กระเดียวไอ้ลูกกระสุนน่ะ ลูกก๋งน่ะ มันเป๋นดิน มันจะแตกคนเดียวมัน เอาก้นชูขึ้นเน่อ ยกบั้นท้ายขึ้น ยกก้นขึ้น ฮุ้งก็ทำต๋ามแหละ ฮุ้งก็ทำต๋าม ยกก้นขึ้น ต้องแดดวันค่ำ ลูกก๋งก็บ่แตก เอาอย่างใดเนี่ย เออ แม่เฮาจะจักออกขึ้นแม่ นี่เหรอ ก๋าก็พยายามจะจัก ฮุ้งนี่มันก็ละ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  จะไปจัก เออ แล้วแหมอย่างนะ ข้าก่ำลังเจ็บต๊องนะ ข้าก่ำลังเจ็บ ข้าก่ำลังใค่ถ่ายนะ ก็ระวังปุ้งใส่หน้าสูนะ โอ้ อาก็บ่เอาแล้วหลู เอ๊ะ อย่างใด หมดหนตางตี้เฮาจะจ้วยได้ ไปหากะเหว่าปะ เผื่อบางทีกะเหว่าถ้าจะจ้วยได้ อีกอะ ก็ไปหานกกะเหว่า บอกเพื่อน เฮามีเรื่องฮ้ายมาบอก เนี่ยหยังกา โห บ่าเดี่ยวนี้นะ เปื้อนเฮาเนี่ย ฮุ้งเนี่ย มันโดนเปิ้นยิงเข้าหูก้นมัน เออ แล้วบ่าเดี่ยวเนี่ย เอ้า ถ่ายก็บ่ได้ เฮาจ้วยหยังก็บ่ได้ บ่าเดี่ยวนี้กะเหว่าจะมีวิธีก่อ เปื้อนกะเหว่าจะมีวิธีก่อ เออ อันมีนี่มันก็ปอมีอยู่นะ ถ้าจะอู้เถิงเนาะ มีนี่ก็ปอมีอยู่ แต่ว่าข้าฮู้นะ สัญชาติฮุ้งเนี่ย มันวอก เออ มันวอก ถ้าเฮาจ้วยมันไปแล้วมันใจ้เป๋นเกี้ยวเป๋นกูลนี่นา ระวังเน่อก๋าเน่อ เอ๊ะ มันคงบ่วอกกะหา ฮุ้งนี่มันเป๋นเปื้อนเฮานะ กะเหว่า มันเป๋นเปื้อนก็จ้างเต๊อะ สัญชาติของมันเนี่ย มันวอกลอกแลนเหมือนจะต๋าย ข้าฮู้นิสัยมันก็แล้วกั๋นนะ ว่าแล้วก๋าก็เลยไปถามกะเหว่า กะเหว่าก็เลยไปถามฮุ้ง เฮ้ย ถ้ากูจ้วยมึงอะ ถ้ากูจ้วยมึง หื้อกระสุนมันหลุดออกจากก้นมึงอะ มึงจะหื้อหยัง เฮาจะขอเป๋นทาสฮับใจ๊ตลอดไป และตลอดกาลนานเทอญ เฮาบ่เจื้อ แน่ กะเหว่าบอกบ่เจื้อ มันหื้อกำสัตย์ปฏิญาณ หื้อกำสัญญาสาบาน มันหื้อบ่ได้ เฮาบ่เจื้อ ก๋าก็บอกว่า แน่ กะเหว่า หื้ออภัยมันสักครั้งนึ่งก่ะ หื้ออภัยมันสักเตื้อนึ่งนะ อ่ะ หื้ออภัยมันนะ อ่ะ ข้าฮับเป๋นนายประก๋านหื้อ อ่ะ ถ้าฮุ้งนี่มันหนีอย่างใด ข้าจะขอเอาตั๋วประก๋านหื้อ อ่ะ แน่นอนนะ แล้วมีอย่างนึ่ง ห้ามไห้ ห้ามฮ้อง ห้ามขอคืน เออ ว่าแล้วเป๋นแล้วนะ เออ นะ เออ นะ ขอจ้วยมันก่อนเต๊อะ อ่ะ เมื่อก๋าเต๋มใจ๋แล้ว ก๋าฮับเป๋นนายประก๋านแล้ว อ่ะ ฮุ้ง มึงจุ่งเอาก้นแจ้น้ำหั้น กำเดียวลูกกระสุนมันจะหลุดออก โอ้ ครับ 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 นายท่าน เห็นเหรอ ครับ นายท่าน เห็นเหรอ แต่งเป๋นนายท่านนี่เหรอ ว่าแล้วมันก็เอาก้นแจ้น้ำ เอาก้นแจ้น้ำก็ลูกโก๋งนั้นมันแตกออกย่ะ ลูกโก๋งนั้นมันก็แตกออกอะ พอลูก หน้าเซอร์ ชาติหน้าตอนบ่ายๆ ค่อยพบกั๋น ไปก่อนละ วิว ทีนี้ก๋าก็ เออ ไอ้เปื้อนทรยศ ไอ้พันท้าย ขอด่าเป๋นภาษาไทยภาคกลางก็แล้ว ไอ้พันท้าย ไอ้วอกพันท้าย ไปเหียแล้ว ฮ่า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  ดีแล้ว ก๋าเหย เจ้าฮับเป๋นนายประกั๋นใช่ไหม อ่ะ ตั้งต้นแต่นี้ไป เจ้าต้องเลี้ยงดูลูกข้าหื้อใหญ่ เจ้าจงฟักไข่หื้อข้า แล้วเลี้ยงลูกข้าหื้อใหญ่ ฮ่าฮ่าฮ่า รับประกั๋นแล้วนี่ ยอมรับเสียโดยดี ว่าแล้วก๋าว่าวก็ไข่เข้าใส่ฮางก๋า ไปแล้วนะ ก๋าก็เลยตรอมตมใจ๋ โขด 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 บ่จ้างเยียะใด บินไปตวย จ่มไปตวย ก้าย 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 บินไปตวย จ่มไปตวย ก้าย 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 นั่นแหละก็คือความตี้มาของกำโบราณเปิ้นว่า อยากเป๋นหนี้หื้อเป๋นนายหน้า อยากเป๋นขี้ข้าหื้อเป๋นนายประกั๋น ศรัทธาญาติโยม อยากเป๋นหนี้หื้อเป๋นนายหน้า อยากเป๋นขี้ข้าหื้อเป๋นนายประกั๋น ฮับประกั๋น บางที เอ้ย เปิ้นหนีไปเหีย บางทีเปิ้นหนีไปเหีย ประกั๋นหั้นประกั๋นนี่ แม้แต่คนเฮาก็ยังโดน เตื้อประกั๋นรถประกั๋นลาง อาตมาตึงบ่เอา เขาว่าขอค้ำอันนั้นค้ำนี้นะ อาตมาตึงบ่เอา เฮาบ่ฮู้ว่าเขาจะมาไม้ไหนกับเฮา บ่ไปไหนนะ บ่หนีนะ เฮาบ่ใจ้ฮู้ เฮาบ่ใจ้ฮู้ เฮาบ่หัน อาตมาตึงบ่ค้ำ ค้ำแล้วพอทีนี้ว่ามันเป๋นเรื่องเป๋นราวขึ้นมาเนี่ย มันจะเดือดร้อน เกยมีคนมาเดือด มีคนมาโขดอาตมาว่าบ่จ้วยค้ำประกั๋นอันนั้นนี้ ปี้ๆ น้องๆ กั๋นบ่จ้วยกั๋น อาตมาบอกว่ามันบ่ใจ้อย่างอั้น คือเหตุผลเฮาบ่ฮู้ เวลาว่าเขาบิดเขาแปะขึ้นมาเนี่ย เวลาเขาบิดเขาแปะขึ้นมาแล้วเขาหนีไปลอ คนตี้เป๋นนายประกั๋น คนตี้ไปค้ำเนี่ย มันก็ต๋ายกับเฮา ก็สมมุติไปเอา ไปผ่อนบ้านเปิ้นมา อ่ะ ไปผ่อนบ้านก็ดี เจ้าบ่จ่าย มีหลายรายละ ปี้น้องกั๋นยังไว้ใจ๋กั๋นบ่ได้ ก้ารถก้าลางก้าหยังเนี่ย บางทีก็บ่จ่ายก้ารถก้าลาง ก้างวดรถบ่จ่าย คนไหนค้ำประกั๋นเปิ้นก็เน่นคนนั้น เนี่ยมันเดือดร้อนกั๋น เดือดร้อนกั๋นจ๋นเถิงปัจจุบันมันเดือดร้อนกั๋น ก็ย้อนอย่างเอี้ย อันนี้อาตมาภาพก็เอาเรื่องกรรมของนายประกั๋นมาเล่าหื้อฟัง เรื่องของก๋าว่าวกับก๋าฮุ้ง ส่วนว่าฮุ้งน่ะมันไปไหน บ่ฮู้ละ ฮุ้งน่ะมันก็ต้องไปสุดหลิ่วของมันน่ะ มันจะอยู่อะหยังแถม มันจะอยู่อะหยังแถม กรรมของนายประกั๋นนะ อันนี้ก็จะอยู่ใน ถ้าเซาะหาเน่อ เรื่องกรรมของนายประกั๋นเนี่ยจะอยู่ในหนังสือภาษาไทยเมื่อก่อนนะ หนังสือภาษาไทย ป.5 น่ะ อันนี้ ป.5 เล่มเต้าใดนะก็บ่ฮู้เน่อ เล่มนะ จะเป๋นเล่ม 1 หรือว่าเล่ม 2 ก็บ่ฮู้เน่อ ตี้ว่ากรรมของนายประกั๋นนั่นนะ มันมีอยู่ เซาะ ถ้าญาติโยมจะศึกษาหนังสือมานะมณีนะ เซาะหาเต๊อะ เซาะหาในกูเกิล ก่อนล่างว่ามีอยู่นะ เซาะหาศึกษาไปเน่อ เรื่องกรรมของนายประกั๋นนี่นะ คนเฮานี่มันเป๋นกรรมเป๋นเวรเนาะ มันมีสะปะสะปัน มีตึงสิ่งตี้ดี มีตึงสิ่งตี้บ่ดี สิ่งตี้ดีก็ควรเอาใส่ตั๋ว สิ่งบ่ดีลอ สิ่งบ่ดีก็ จะไปเอา สิ่งไหนมันบ่ดีเฮาก็บ่เอาอะ เอาสิ่งตี้ดีเข้าตั๋วก็ปอละ ศรัทธาญาติโยมสาธุชนตังหลาย อย่างตี้อาตมาเกยเอามาอู้ นี่ก็ ถ้าเฮาบ่มีธรรมะ บ่มีหยังมาอู้เหียพ่องเนาะ มันก็ผังหายไป เรื่องของก๋านครองชีพ ก๋านหยังก็ต๋าม ถามว่าคนเฮาได้ฮับกรรมนักก่อ มันก็ขึ้นอยู่กับกรรมเวรใผกรรมเวรมันนะ ศรัทธาญาติโยมเนาะ คนเฮาจะกระทำกรรม แม้แต่พระพุทธเจ้าเปิ้นก็ตึงว่านะ คนเฮาบางคนนะก็ได้ทำกรรมไว้นัก บางทีก็ทำกรรมไว้น้อย ถ้าใผใค่ฮู้ก็ฟังลุงแหนน ลุงแหนนเปิ้นบอกว่าคนตี้จะได้ไปเกิดเป๋นสัตว์เดรัจฉาน ไปเกิดในนรกพ่อง ไปเกิดในอบายต่างๆ เนี่ย จะมีปริมาณเต้าขนงัว แต่ว่าคนตี้จะมีบุญได้ปิ๊กมาเกิดในเมืองคนเนี่ย มันเต้ากับเขางัว เขางัวมีสองเขาอะ ขนงัวแวดตั๋ว ดู มันน่ากลัวนะ ศรัทธาญาติโยม มันน่ากลัว น่ากลัว ฉะนั้นใผก็ฟัง ลองฟังไอ้ไตเติ้ลของลุงแหนนเปิ้นจะบอกลอ บุคคลใดตี้จะได้มาเกิดในเมืองคนเนี่ย มันมีปริมาณเต้าเขางัว คือมันน้อยตี้สุดอะ เขางัวมีสองเขา มันมีอัตราตี้จะเกิดเนี่ยมันน้อย แต่ว่าผู้ตี้จะไปลงอบาย ไปเป๋นเปรตก็ดี ไปเป๋นสัตว์เดรัจฉาน ไปลงนรกก็ดี ไปเป๋นผีเร่ร่อนก็ดี มันมีปริมาณเต้าขนงัว ดู แสดงว่าขนงัวนี่มันนักอะ ตึงตั๋วมันน่ะ ตึงตั๋วมันขนมันนัก ตี้หูมันก็แม่น ตี้ตั๋วมันก็แม่น ตี้คอมันก็แม่น หัวมันก็แม่น ตี๋นมันก็แม่น เออ หางมันก็แม่น มันมีหั้นหมด ขนมันนักล้ำ เออ ศรัทธาญาติโยม ฉะนั้นอย่าได้ประมาทลาสาเน่อ เนาะ ทำบุญไป ทำบุญไป มีเต้าใดทำบุญไป จะทำบุญด้วยวิธีก๋านอย่างใด เปิ้นตอดผ้าป่ากา เปิ้นตอดผ้าป่ากา เปิ้นเข้ากงเข้ากรรมกา ช่วงนี้ เปิ้นตั้งธงตั้งธรรมกา มีโอกาสแล้วก็ไป บ่ได้ทำก็ส่งปัจจัยไป บ่ได้ทำก็ส่งปัจจัยไป เนาะ อันนี้ก็ในก๋านทำบุญทำตาน เต้าใดบอกว่า บาท 2 บาท แม้แต่เจ้าตุ๊กตา มีสตางค์บาทเดียว เอาไปขว้างบนครัวตานเศรษฐี เอาไปขว้างบนจองลิงอะ เออ เอาไปขว้างบนจองลิงเศรษฐี ยังได้อานิสงส์แผ่นดินไหวหวั่น ฟ้าฮ้องฝนตก ตุ๊เจ้าเปิ้นยังหันว่า โอ้ เจ้าตุ๊กตานี่ตานแต๊เน่อ เอี้ย เจ้าตุ๊กตาตานแต๊ลู เอี้ย นะ ศรัทธาญาติโยมว่า ฉะนั้นก็ศรัทธาญาติโยมก็อย่าได้ประมาทลาสาเน่อ เอ้ย อู้ไปอู้มา มาก็เวลด หมดก็เวลา ศรัทธาญาติโยม อ้าว วันนี้ 6 โมงเถิง 2 ทุ่ม อาตมาจะได้มาจัดรายก๋านแตนต้านพระครูปรัตน์ณัฐพงษ์ ทิตาวุฒศิริ วันนี้ช่วงแลงนี่ก็ห้วยตองสักก็คงจะฮับได้ ช่วงแลงนี่นะ แต่ต้านพระครูปรัตน์ณัฐพงษ์เปิ้นก็ขออาตมาว่าขอจัดแตนกำเน่อ วันนี้ผมไปสอบนักธรรมแหม ไปคุมสอบนักธรรมแหม แล้วก็เหนื่อย เปิ้นมาบ่ตัน มาไม่พุทรา เอ้า เมื่อเปิ้นมาบ่พุทรา อาตมาก็จัดไป จัดไป เวลา 6 โมงเถิง 2 ทุ่มเน่อ แต่ห้วยตองสักนี่อาจจะได้ชั่วโมงเดียว ญาติโยมก็ฟังไปนะ ฟังไปก่อนว่าห้วยตองสักนี่เปิ้นจะฮับ 2 ชั่วโมงหรือ ชั่วโมงเกิ่งหรือว่าฮับชั่วโมงเดียว เพราะว่าอันนี้เฮาก็บ่อาจจะฮู้เปิ้นได้เนาะ เพราะว่ามันบ่แน่นอน เวลาเฮาบอกว่า จัดในนามชั่วโมงเกิ่ง เนี่ย เวลาว่าเปิ้นฮับเหียชั่วโมงเดียวมันก็เสีย อาตมาก็เสียน้ำละ หมอไม่รับเย็บ ก็เดี๋ยว 6 โมงนี้ก็อาตมาจะมา วันนี้จะมีสวดทำวัตร ทำวัตรเย็นปื๊นเมืองเน่อ ห่างหายไปเมินละ วันนี้จะมีเน่อ วันนี้อาตมามาแล้วก็วันนี้ก็จะได้สวดมนต์ทำวัตรเย็น ทำวัตรเย็นแบบปื๊นเมือง อ้าว มาเวรถหมดเวลา ขอลาไปก่อน 6 โมงปะกั๋นใหม่ อายุ วัณโณ สุขัง พลัง